ފުރުސަތު ވަޒް 3.1 އެޖެންޑާ އިޢުލާންކުރުން. 25/2/2026/א(ށ). ރިޔާސަތުން އަންގާ އެންގުން 4.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށ ގައިވާ ގޮތުގެ މަތިން ކޮމިޓީތަކަށް އައި ބަދަލު އިޢުލާންކުރުން. އިޤްތިޞާދީ ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޒިޔާދު ހަމަޖެއްސުން. 16 އޮގަސްޓު 2026. ލާމަރުކަޒީ ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ސޯދިގުގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހަމަޖެއްސުން. 16 އޮގަސްޓު 2026. 4.2 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަޑި އިޢުލާނު ކުރުން. ލާމަރުކަޒީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، 20 އޮގަސްޓު 2026. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 254-1 ވަނަ މާއްދާގެ ޅ އުނިކުރުމަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު ހުށަހަޅުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި މައްސަލަ ދިރާސާކުރުމަށް އާންމު ކޮމިޓީއަށް ފޮނުވުން. މަޖިލީހަށް ތައާރަފްކުރަންޖެހޭ ބިލު. 6.1 ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އިބްތިދާއީ ބަހުސް. 7.1 ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ހުށަހެޅުމަށާ ޖަވާބުދާރީ ވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު އެ 15 މިނެޓު އެހުގަ ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރެއްވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލު ހުށަހަޅާދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ބިލް ހުށަހަޅާ މައިގަނޑު ސަބަބުތައް. ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގައި ހިންގާ ކޮންސްޓްރަކްޝަން މަޝްރޫއުތަކުގެ ކޮންޓްރެކްޓްތައް ތަކަށް ވާދަ ކުރުމުގައި ދިވެހި ވިޔަފާރިތަކާ ވަޒަންވެރިވެފައި ނުވާ ކޮންޓްރެކްޓަރުންނާ ދެމެދު ހަމަހަމަ އަދި ވާދަވެރި މާހައުލެއް ގާއިމް ކުރުމުގެ ގޮތުން ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު 55 ވަނަ މާއްދާގެ ށ ގެ ދަށުން ދިވެހިރާއްޖޭގެ ވަޒަންވެރިވެފައި ނުވާ ކޮންޓްރެކްޓަރ ދައްކާ ފައިސާ ޖުމްލައިން ވިތުހޯލްޑިން ޓެކުގެ ގޮތުގައި އުނިކުރުމަށް ކަނޑައަޅާފައި 5% 10% ބޮޑުކޮށް، އެ އަދަދަކީ އެފަރާތްތަކުން ދައްކަން ޖެހޭ ޓެކުގެ ފުރިހަމަ އަދަދެއް ކަމަށް ކަނޑައެޅުމަށްޓަކައި ބުނެދިޔަ ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނުވުމެއް. އިސްވެ ދެންނެވުނު ސަބަބުތައް މި ބިލުން އަންނަނިވި މަގްސަދުތައް ހާސިލްކުރެވިގެން ދާނެ. ގައުމީ އުފެއްދުންތެރިކަމާ ހިދުމަތްތަކަށް ކުރިއެރުމަށްޓަކައި ލެވެލް ޕްލޭއިން ފީލްޑް އެއް ގާއިމް ކުރެވިގެން ދާނެ. މަޝްރޫއުތަކުން ބޭރުގެ ކޮންޓްރެކްޓަރުން ހޯދާ ބޮޑެތި މާލީ ފައިދާތައް ދިވެހި އިޤްތިޞާދުން ބޭރުވާއިރު، އެ މަސައްކަތްތަކުން އުފެދޭ އިޤްތިޞާދީ މަންފާއިން ދައުލަތަށް ހައްގުވާ މިންވަރު ކަށަވަރުވެގެން ދިޔުން. ދިވެހިރާއްޖޭގެ ދާއިމީ މަރުކަޒެއް ނުހުންނަ ފަރާތްތަކުގެ މާލީ ހިސާބުތައް ހޯދާ އަހަރު ނިމުމުން އޮޑިޓް ކުރުމަށް ދާ ހަރަދާ އިދާރީ ބުރަ ކުޑަވެގެން ދިޔުން. މި ބިލް މުހިއްމުވާ އެހެން ސަބަބުތަކަށް ބަލާލާއިރުގަ، ރާއްޖޭގެ ވަޒަންވެރިވެފައި ނުވާ ގިނަ ފަރާތްތަކުން ރާއްޖޭގެ ބޮޑެތި ޕްރޮޖެކްޓްތަކާ ވިޔަފާރިތަކުން ބޮޑެތި ފައިދާތައް ހޯދަމުންދާއިރުގަ، އެކަށީގެންވާ ގޮތެއްގައި ޓެކްސް ނުދައްކާ ފައިސާ ބޭރުކުރުމުގެ ފުރުސަތު ކުރިން ވަރަށް ބޮޑަށް އޮތީ ހުޅުވިފަ. ނަމަވެސް، ވަޒަންވެރި ނުވާ ކޮންޓްރެކްޓުން ދައްކާ ފައިސާއިން 10% ވިތްހޯލްޑިން ޓެކްސް ކަނޑައެޅުމުން ދައުލަތަށް ލިބެންޖެހޭ ހައްގު މިންވަރު އެންމެ ފުރަތަމަ މަރުހަލާގައިވެސް މި އިސްލާހުތަކާ ކަށަވަރުވެގެން ދާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ ކުންފުނިތަކާ ވިޔަފާރިވެރިން އެމީހުން ފައިދާއިން ފުރިހަމަ ޓެކްސް ދައްކަމުން ދާއިރުގަ ބޭރުގެ ކޮންޓްރެކްޓަރުންނަށް ޓެކްސް ނުދައްކާ ނުވަތަ ކުޑަ ޓެކުހެއް ދައްކާގެން މަސައްކަތް ކުރުން ފުރުސަތު އޮތުމަކީ ދިވެހި ވިޔަފާރިތަކަށް އޮތް ބޮޑު ނާއިންސާފެކޭ. މިއީ ކުރިން މިކަން އޮތް ގޮތް. މި އިސްލާހު ސަބަބުން ރާއްޖޭގެ ވިޔަފާރިތަކަށް ވާދަވެރި މާހައުލެއް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. ހަމައެއާއެކު މި ބިލަކީ އަހަރުމެން އަމިއްލަ ދިވެހި ވިޔަފާރި ހައްގުގައި ނެގުނު އައްޑަނައެކޭ. ބޭރުގެ ކޮންޓްރެކްޓަރުން ޓެކްސް ނުދައްކާ ދިވެހި ކުންފުނިތަކާ ނާޖާއިޒު ގޮތުގައި ވާދަކުރި ޒަމާން ނިމިގެން މި ދަނީ. ދިވެހި ވިޔަފާރިވެރިންނަށް ހަމަހަމަ އިންސާފާ އަދި އެފަދަ މައިދާނެއްގަ މަސައްކަތް ކުރުމުގެ ފުރިހަމަ ފުރުސަތު ހުޅުވިގެން ދާނެ. ހިސާބުތައް އޮޅުވާލައިގެން ހަރަދުތައް ބޮޑުކޮށް ދައްކައިގެން ދައުލަތަށް ލިބެންޖެހޭ ޓެކްސް ކަނޑާލުމުގެ އެއްވެސް ޖާގައެއް ދެން އިއްޒަތްތެރި ރައީސް މި ދެންނެވި ވިޔަފާރިތަކަށް ނޯންނާނެ. ގާނޫނަށް ގެނެވުނު ސާފު މާނަކުރުންތަކުގެ ސަބަބުން ގާނޫނީ ލޫޕްހޯލްތައް ބޭނުންކޮށްގެން ފިލައިގެން ދިޔުމުގެ ފުރުސަތު މި އިސްލާހުތައް މުޅިން ބަންދުވެގެން މި ދިޔައީ ކަމުގައިވެސް އަޅުގަނޑު މިއަދު އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަން. އޭގެ އިތުރުން މިއީ އާއްމު ރައްޔިތެއް ނުވަތަ ކުދި ވިޔަފާރިއެއްގެ އަތުން އެންމެ ލާރިއެއްވެސް އިތުރަށް ނަގާ ބިލެއް ނޫން. އިތުރު އެއްވެސް ޓެކްސެއް ރާއްޖޭގެ ވެސް ވިޔަފާރި ފަރާތަކުން ނެގިގެން ނުދާނެ. މިއީ ރާއްޖޭން ބޭރުން އައިސް ބޮޑެތި ފައިދާތައް ނަގާ، ބޭރުގެ ފަރާތްތަކުން ދައުލަތަށް ދައްކަންޖެހޭ ހައްގު މިންވަރު ހޯދާ، އެ ފައިސާ ރައްޔިތުންގެ ސިއްހަތާ ތައުލީމާ ތަރައްގީއަށް ހޭދަ ކުރެވިގެން މަގުފަހިވެގެންދާނެ ބިލެއް. މި ބިލުގެ ތާރީހަށް ނަޒަރު ހިންގާލާއިރުގަ، ޒަމާނުއްސުރެ ދިވެހިރާއްޖެއަކީ ބޭރުގެ ވިޔަފާރިވެރިންނަށް މަރުހަބާ ކިޔަމުން އައި އަމާން ބަނދަރެއް. މެދު ޒަމާނުގެ ކަނޑު ދަތުރުވެރިން ފެށިގެން ކަޅު އޮށްތަކާ ހަވާދުގެ ވިޔަފާރީގެ ޒަމާނުގަވެސް މި ފަސްގަނޑަށް ފައިބާ ކޮންމެ ބޭރުގެ ވިޔަފާރިވެރިޔަކު ދައުލަތަށް ވާރު ނުވަތަ ޒަކާތާ ޓެކްސް ދެއްކުމަކީ ދިވެހި ތާރީހު ދުށް އެންމެ އަދުލުވެރި އެއް އުސޫލު. ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ޒަމާން ބަދަލުވެއްޖެ. ސުޢޫދީ ނިޒާމުގެ ތެރޭގައި އެ މަތިވެރި ހަމަތައް ފުނޑުފުނޑުވެ، ބޭރުގެ ބޮޑެތި ކޮންޓްރެކްޓަރުން މި ގައުމުގެ މުއްސަނދިކަން ހިތުހުރި ގޮތަކަށް ބޭރު ކުރަމުން ދިޔައީ ދިވެހި ޖީވިތުގައި އެއްވެސް މަންފާއެއް ހަގީގަތުގަ ނުލިބޭ ފަދަ ގޮތަކަށް. މިއަދު އަޅުގަނޑު މި ހުށަހަޅާ އިސްލާހަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިން ދަމަހައްޓަމުގައި އެ އަދުލުވެރި ހަމަހަމަ އިޤްތިޞާދީ މިނިވަންކަން އަލުން އިއާދަކޮށް، ދިވެހި ފަސްގަނޑުން އުފެދޭ ކޮންމެ މާލީ މަންފާއަކުން ދިވެހި ރައްޔިތުންނަށް ހައްގުވާ މިންވަރު ކަށަވަރުކޮށްދީ، ތާރީހުގެ ތެރެއިން އަންނަން އޮތް ޖީލުތަކަށް ރަން އަކުރުން ލިޔެވިގެން ދާނެ އިސްލާހުތަކެއް. ރައީސް، ބުނެވިދިޔަ އިސްލާހުތައް ހިމެނޭ މައިގަނޑު އިސްލާހުތަކަކީ، ބުނެވިދިޔަ ގާނޫނުގެ 27 ވަނަ މާއްދާ ށަވިޔަނީގެ ފަހަތަށް ދެ އަކުރު އިތުރުކުރުން، ބުނެވިދިޔަ ގާނޫނުގެ 55 ވަނަ މާއްދާގެ ށަވިޔަނި އިސްލާހުކޮށް، އެ މާއްދާ ފަހަތަށް އަކުރެއް އިތުރުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 55 ވަނަ މާއްދާ ނޫނުގެ ތިންވަނަ ނަންބަރު އިސްލާހު ކުރުމަށްޓަކައި މި ބިލް މި އިއްޒަތްތެރި މަޖިލިސް ރައީސް އަޅުގަނޑު ހުށަހެޅީމެ. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ކުރިން ދެންނެވިހެން ދިވެހި ވިޔަފާރިވެރިންނަށް ހައްގުވާ މިންވަރު ކަށަވަރުވެގެން ގޮސް، މި ދެންނެވި ގޮތަށް ބުނެވިދިޔަ ގާނޫނުގެ އިސްލާހުތައް ވާގޮތަށް ރާއްޖޭގެ ވިޔަފާރި ކުރަމުން ދިޔަ ނާޖާއިޒު ގޮތުން ވިޔަފާރި ކުރަމުން ދިޔަ ބޭރުގެ ވިޔަފާރިވެރިންގެ އެ ނާޖާއިޒު ފައިދާތައް ހުއްޓާލާ ދިވެހި ވިޔަފާރިވެރިންނަށް ހައްގުވާ މިންވަރު ކަށަވަރުވެގެން ދާނެ އިސްލާހުތަކެއް. އަޅުގަނޑު އެދެނީ މި އިއްޒަތްތެރި މަޖިލީހުގަ ޕްރޮޑަކްޓިވް ބިނާކުރަނިވި ބަހުސްތައް ކުރެވި، ވީހާވެސް އަވަހަކަށް މީގެ މަންފާ ދިވެހި ރައްޔިތުންނަށް ލިބިދޭނެ ގޮތަކަށް މި ބިލުގެ މަސައްކަތް އަވަސްކޮށް ނިންމާދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 33 މިނެޓު، އެމްޑީޕީ 35 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި ހުށައެޅުނު އިސްލާހަކީ ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރަށް. ސަރުކާރުގެ ފަރާތުން މި އިސްލާހު ހާއްސަކޮށް މި މަޖިލީހުގަ މިދިޔަ ކާރި ތާރީހަށް އަޅުގަނޑު ބަލާލާ އަޅުގަނޑަށް ފެންނަނީ ދިވެހި ރާއްޖޭން ބޭރު ފަރާތްތަކުން ނޫނީ ދިވެހި ރާއްޖެ ބޭނުންކޮށްގެން ބޭރުގެ ފަރާތްތަކުން ކުރަމުންދާ ތަފާތު ވިޔަފާރިތަކުން ދިވެހި ރާއްޖޭގަ ނޫނީ ދިވެހިން ހަމަ އެ ވިޔަފާރިތައް ކުރާއިރު މި ޓެކްސް ނިޒާމު ތެރޭގަ މިހިރަ ނަހަމަކަން ނައްތާލަން ހަގީގަތުގަ ވަރަށް މުހިއްމު އިސްލާހުތަކެއްގެ ގޮތުގަ މި އިސްލާހުތައް އަޅުގަނޑަށް ފާހަގަވެ މި ދަނީ. މި ކުރީގަ މި އޮންނަ ގޮތުން ވެއްޖިއްޔާ އަޅުގަނޑަށް މި ފެންނަނީ ކޮންމެ ދާއިރާއަކަށް ބަލާލި ކަމުގަ ވިޔަސް ދިވެހިން، ދިވެހި ރާއްޖޭގެ ވިޔަފާރިވެރިންނާ ބޭރުން މިތަނަށް ވިޔަފާރި ކުރުމަށް ނޫނީ މި ގައުމު ބޭނުންކޮށްގެން ނޫނީ މި ގައުމުގަ ބޭރު ވިޔަފާރިވެރިން ކުރަމުންދިޔަ ވިޔަފާރިތަކާ މި ޓެކްސްގެ ނިޒާމުގަ ހުރި ތަފާތު ކުރުންތަކާ ފުށުއެރުންތައް މި އިސްލާހުތަކުން ހަގީގަތުގަ މި ނައްތާލެވިގެން ދަނީ. އަޅުގަނޑުމެންނަށް ތަފާތު މި ނިޒާމު ހަނދާންވާ ގޮތުން 2011 ވަނަ އަހަރުން ފެށިގެން ދިވެހިރާއްޖޭގަ މި ޓެކްސްގެ ނިޒާމަށް އަމަލު ކުރަމުން ތަފާތު އިސްލާހުތައް، ތަފާތު ގާނޫނުތަކަށް ގެނެވުމުން މިއަދާ ހިސާބަށް އައިސް އަޅުގަނޑުމެންނަށް ކަށަވަރު ނުކޮށްދެވި އޮތް ކަމަކީ، ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް ބޭރުގެ ވިޔަފާރިވެރިންނާ ވާދަ ކުރެވޭނެ ހަމަހަމަ ފުރުސަތުތަކެއް ހަގީގަތުގަ މި ރާއްޖޭގަ ގާއިމް ކުރެވިފަ ނެތީ. އެކަންކަމަށް ހަގީގަތުގަ ހައްލެއް ލިބިގެން މި ދަނީ މިފަދަ އިސްލާހުތަކާ އެކީގަ. ވާދަވެރި މާހައުލެއް ވިޔަފާރީގެ ތެރޭގަ އުފެދިގެން ދަނީ، އުފައްދާދެވެނީ ހަގީގަތުގަ ހަމަހަމަ ކަމާއެކީގަ ރާއްޖޭގެ މި ނިޒާމުގެ ތެރޭގަ މަސައްކަތްކުރާ ދިވެހި ރާއްޖޭގެ ކުންފުނިތަކުން ރާއްޖޭގެ ޓެކްސްގެ ނިޒާމުގެ ތެރެއިން މީރާޔަށް އަދި އެހެން ތަންތަނަށް ވެސް މި ދައްކަމުންދާ ޓެކްސްއާ ކުއްޔާ މިފަދަ ކަންކަމުގަ ބޭރުގެ ފަރާތްތަކާ އެއްހަމައެއްގަ މަސައްކަތް ކުރެވޭނެ ފުރިހަމަ ނިޒާމެއް ހަގީގަތުގަ ގާއިމް ކުރެވިގެން. އެ ނިޒާމު ގާއިމް ހަގީގަތުގަ މި ކުރެވެނީ ދިވެހި ރާއްޖޭގަ މި ފަދަ އިސްލާހުތައް ގާނޫނުތަކަށް ގެނެވިގެން. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ ރާއްޖޭގަ މި ނިޒާމަށް މި ބަރުލަމާނީ ހަޔާތުގަ ގާތްގަނޑަކަށް ދެތިން ހަތަރު ވެރިން އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ، ދެތިން ހަތަރު ސަރުކާރު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. އެހެން ނަމަވެސް ދިވެހިންނަށް އިސްކަމެއް ދީގެން ހަގީގަތުގަ ދިވެހިންނަށް ބާރުވެރިކަމެއް ލިބޭނެ ގޮތަކަށް ބޭރުގެ ފަރާތްތަކާ ދިވެހިންނަށް ވާދަ ކުރެވޭނެ މާހައުލެއް ގާއިމުކުރަން އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ އެވެރިންނަށް ނުކެރިފަ މިއޮތީ ކީއްވެގެން ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް މިއަދު މި ސަރުކާރުގެ ތެރެއިން ތަފާތު ކަމެއްގެ ގޮތުގަ ފެނިގެން މި ދަނީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު 2023 ވަނަ އަހަރު ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވައުދުވެލެއްވި ފަދައިން މި ރާއްޖެއަކީ ދިވެހިންގެ ރާއްޖެއެއްކަން ކަށަވަރުކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ތެރެއިން ދިވެހި ވިޔަފާރިވެރިންނަށް އިސްކަމެއް ދެއްވައިގެން އަޅުގަނޑުމެން ފެންނަނީ މި ކަހަލަ އެތައް އިސްލާހެއް ގާނޫނުތަކަށް ގެންނަމުންދާތަން. އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ އިއްޔެ މި މަޖިލީހުގަ ބަހުސް ކުރެވިގެން ދިޔަ އެއް ކަމެއް މީ ޓޫރިޒަމްގެ ތެރެއިން ބޭރުގެ ފަރާތްތަކުން ދިވެހި ރާއްޖޭގެ ރިސޯޓްތަކާ އަދި އެހެނިހެން ވެސް މުޅި ސިނާއަތުގެ ތެރެއިން ބޭރުގަ ތިބެގެން ނަގަމުން ދިޔަ ފައިދާތަކުގެ ތެރެއިން ރާއްޖެއަށް އެއްވެސް ފައިދާއެއް ނުވާ ގޮތަށް، ދިވެހި ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ފައިދާއެއް ނުވާ ގޮތަށް ކުރަމުން ދިޔަ ވިޔަފާރިތަކުގެ ތެރެއިން ފައިދާއެއް ދިވެހި ރާއްޖެއަށް ލިބޭނެ މަގަށް ގާނޫނަށް އިއްޔެ އިސްލާހެއް ހުށަހެޅި. ހަމަ އެފަދައިން މިއަދު ހަގީގަތުގަ މި ގާނޫނަށް، ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅިގެން މިދިޔައީވެސް ހަމަ އެފަދައިން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރައްޔިތުންނަށް، ރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް ވާދަވެރި މާހައުލެއްގަ މަސައްކަތް ކުރެވޭނެ ފުރިހަމަ އިސްލާހުތަކެއް މި ގާނޫނަށް ހުށަހެޅިގެން މިދިޔައީ. ބިލް ހުށަހަޅާދެއްވަމުން ވެސް ދެންމެ ފާހަގަކުރެއްވި އިއްޒަތްތެރި މެމްބަރު މި ގާނޫނާ އެކީގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ފައިދާތައް، ދިވެހި ރާއްޖޭގެ ކޮންޓްރެކްޓަރުންނަށް، ވިޔަފާރިވެރިންނަށް ލިބިގެންދާނެ ފައިދާތައް، އަދި ޖުމްލަކޮށް ދިވެހި ރާއްޖޭގެ ދައުލަތަށް ލިބިގެންދާނެ ފައިދާތައް، އަދި އެއާ އެކީގަ މި ލިބޭ މި ބަދަލުތަކާ އެކީގަ އަޅުގަނޑަށް ޔަގީން ދިވެހި ރާއްޖޭގެ މި މުޅި މާލީ ނިޒާމަށް، މި ފައިނޭންޝަލީ ދިވެހި ރާއްޖެ މި ވައްދަންޖެހޭ އެއްޗިހި ނޫނީ ބޭރުގެ ފަރާތްތަކުން ދިވެހި ރާއްޖޭގެ ތެރޭގަ މި ކުރާ ވިޔަފާރިތަކުގެ ތެރެއިން ދައުލަތަށް ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ހައްގުވާ އެއްޗެއް ހޯދައިދޭން މި ހުށަހެޅުނު އިސްލާހާ އެކީގަ އަޅުގަނޑަށް ރަނގަޅު ބަދަލުތަކެއް އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ މި ރާއްޖޭން ފެނިގެންދާނެ. އަޅުގަނޑު ހަމަ ހަގީގަތުގައި އުފާކުރަން މިފަދަ ބަދަލުތައް ދިވެހިންނަށް ފައިދާވާނެ ގޮތަކަށް، ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ފައިދާވާނެ ގޮތަކަށް، ދިވެހިން ބާރުވެރި ކުރެވޭނެ ގޮތަކަށް ހުށަހެޅިގެން ދިޔައީތީ އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ އެދެނީ މި މަޖިލީހުގެ ތަޅުމުގަ ވީހާވެސް އަވަހަކަށް މިފަދަ އިސްލާހުތައް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މަޖިލީހުގެ ތެރެއިން ދިވެހިންނަށް ބާރުވެރިކަން ލިބޭނެ، ދިވެހިންނަށް ރަނގަޅުވާނެ، ނަފާ ލިބޭނެ، މަންފާވާނެ ކަންކަން ވީހާވެސް އަވަހަކަށް މި މަޖިލީހުގެ ތެރެއިން ނިންމަން. އެއީ އަޅުގަނޑު އެދޭ އެދުމަކީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ރަނގަޅު ބަހުސެއް މި މަޖިލީހުގަ ކުރެވި، ކޮމިޓީ މަރުހަލާގަ ނިންމަންޖެހޭ ނިންމުންތައް ބަދަލެއް ގެންނަން ޖެހޭނަމަ ބަދަލެއް ގެނެސް ވީހާވެސް އަވަހަކަށް މި މަޖިލީހުގެ ތަޅުމުން މި އިސްލާހުތައް ފާސްވެގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފަ މިހިރަ އިސްލާހުތަކީ މިހިނދުން މިހިނދަށްވެސް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި އިސްލާހުތަކެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އިސްލާހުތަކުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ބޮޑެތި އަދި މެދު ކުދި ވިޔަފާރިވެރިންނަށް، ޚާއްޞަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް މީގެ ސަބަބުން ބޭރުގެ ބޮޑެތި ކޮންޓްރެކްޓަރުންނާ އެއްހަމައެއްގަ ފައިތިލަ ސާބިތު ކުރުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. އަދި ދިވެހި ދައުލަތަށް ލިބޭ އާމްދަނީ އިތުރަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިއްޒަތްތެރި ރައީސް، މީ ރާއްޖެ މިއަދު ބޭނުންވާ މުހިއްމު އިސްލާހުތަކަކީ، މުހިއްމު ގާނޫނުތަކަކީ. ރާއްޖޭގެ ވިޔަފާރިވެރިން، މެދު ކުދި އަދި ބޮޑެތި ވިޔަފާރިވެރިންނަށް ބޭރުގެ ވިޔަފާރިވެރިންނަށް އޮންނަ ފުރުސަތުތަކަށްވުރެ ބޮޑަށް ފުރުސަތުތައް ދެވިގެން، ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތައް ދިރުވާ އާލާ ކުރެވޭނެ ފަހި މާހައުލެއް އޮތުން އެއީ ދިވެހި ކޮންމެ ރައްޔިތަކު މިއަދު އެދޭ ކަމެއް. އަޅުގަނޑުވެސް އެދެނީ މި އިއްޒަތްތެރި މަޖިލީހުން މި ގާނޫނުގެ 17 ވަނަ މާއްދާ އަދި 52 ވަނަ މާއްދާ އަދި 55 ވަނަ މާއްދާއަށް މިގެނައުނު އިސްލާހުތައް ބިނާކުރަނިވި ބަހުސްތަކެއް ކުރެވި، އަދި ކޮމިޓީ މަރުހަލާގަ އުފެއްދުންތެރި މަސައްކަތްތަކެއް ކުރެވި، ވީހާވެސް އަވަހަކަށް މި ގާނޫނަކަށްވެ، މީގެ ނަފާ ދިވެހި ހުރިހާ ވިޔަފާރިވެރިންނަށް ލިބިގެން ދިޔުން. މިފަދަ މުހިއްމު އިސްލާހެއް ސަރުކާރުގެ ފަރާތުން ހުށައެޅުއްވީތީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް އަދި ޕީއެންސީގެ މުޅި ޕީޖީ ގުރޫޕަށް ހުށައެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދޭ ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަޞީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އަޅުމެން މިގެނާ އިސްލާހަކީ ހަގީގަތުގަ މިގައުމަށް ވަރަށް ފައިދާހުރި އިސްލާހެއް. މިފަދަ އިސްލާހެއް ގެންނަން މިޖެހުނީ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކުން ވިތްހޯލްޑިން ޓެކްސް ގޮތުގަ ހުށަހަޅާ ހުށަހެޅުންތަކުން އަޅުމެން އެބޭފުޅުން އަތުން ގައުމަށް އާމްދަނީ މިހާތަނަށް ލިބިގެން އާއިރު، އެބޭފުޅުންނަށް ޑޮކިއުމަންޓް ބޭނުންކޮށްގެން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ނުލިބޭ ގޮތަށް ބައްޓަންކޮށް އޮތުމާ ގުޅިގެން، މިހާރު އަޅުމެން މި ގާނޫނު ގެނާ ބަދަލާ ގުޅިގެން ވަރަށް ސާފުކޮށް ގާނޫނުގައި ވަނީ 10% ވިތްހޯލްޑިން ޓެކްސް އަޅުމެންނަށް ލިބެން ޖެހޭނެ ކަމަށް. މިހެން މިދެންނެވީ ވިތްހޯލްޑިން ޓެކްސް ގިނަ ފަހަރަށް މި ނެގެނީ ރާއްޖޭގެ އައިސް ތިބޭ ފޮރިން ބޮޑެތި ކޮންޓްރެކްޓަރު އަތުން. އެބޭފުޅުންގެ މާލީ ހިސާބުތައް އަދި އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތައް، ފީތައް ނަގަންޖެހޭ ގޮތްތައް އެބޭފުޅުންގެ ގައުމުގަ ނޫނީ އެބޭފުޅުން ކަނޑައެޅިފައިވާ ގައުމުތަކުގަ މި ހުންނަނީ ބައްޓަން ކުރެވިފަ. އެހެންމަ އެކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަކަށެއް ރަނގަޅަށް ސާފުކޮށް އެބޭފުޅުން އަތުން ނަގަންޖެހޭ ޓެކްސްއެއް ނޭނގޭތީވެ، މިހާރު މި ގާނޫނަށް ގެނައި ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މިވަނީ މި 10%، 100%އާ އެކީގަ 10% އަޅުގަނޑުމެންނަށް ޔަގީންވެފަ. މި ދެންނެވީ 1 ލައްކަ ޑޮލަރުގެ ކޮންޓްރެކްޓެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބޭނެ ސާފުކޮށް 10,000 ޑޮލަރސް. އެ މި ގާނޫނު މި ސާބިތުކޮށްދިނީ. މިގޮތަށް މިކަން އަމަލުކުރަން މި ޖެހުނީ ދިވެހި ކޮންޓްރެކްޓަރުންނާ އަދި ބޭރުގެ ކޮންޓްރެކްޓަރުން ވަރަށް ސާބިތުކަމާ އެކީގަ އެއް ހަމައެއްގަ ހުރުމަށްޓަކާ މިކުރާ މަސައްކަތްތަކަށް ފަސޭހަވެގެން ދާނެތީ. ހާއްސަކޮށް އަޅުމެން މި ބިލަށް ވާހަކަ ދައްކާއިރު އަޅުމެން މީގެ ކުރިން މިވަނީ ވަރަށް ގިނަ ޓެކްސް ބިލްތަކެއް މި މަޖިލީހުން ފާސްކޮށް ވާހަކަ ދެކެވިފަ. އަޅުމެން މިކުރާ މަސައްކަތުގެ މައިގަނޑު ރަނގަޅު ނަތީޖާ ކުއްލިއަކަށް ދިވެހި ރައްޔިތުންނަކަށް ފެނިގެން ނުދާނެ. ޓޫރިޒަމުން މިގެންނަ ބަދަލުތަކާ އަދި މިއަށް މިގެންނަ ބަދަލުތަކާ މި ހުރިހާ ބަދަލުތަކެއް ރަނގަޅު ނަތީޖާ ފެނިގެން ދާނީ މީގަ 3 އަހަރު 4 އަހަރު ފަހުން. ބައެއްގެ ރައްޔިތުން ހީކޮށްފާނެ އަޅުމެން މި ބިލް ފާސްކުރާ ތަނުން މި ގައުމުގެ އާމްދަނީ އިންތިހާ ރަނގަޅުވެ، ގިނަ އަދަދެއްގެ ފައިސާ ޑޮލަރު ނޫނީ މި ގައުމަށް ލިބިގެން ދާނެ ކަމަށް. މި ހުރިހާ ބަދަލުތަކެއް މި ގައުމަށް މި ގެންނަން މި ޖެހެނީ މީގެ ކުރީގެ ސަރުކާރުތަކުން ގައުމާ ދޭތެރޭ އިހުމާލުވެ، އަދި ގައުމުގެ އާމްދަނީ އެތައް ތަނަކުން ދަރުވާލާފަ އޮތުމާ ގުޅިގެން މިކަންކަން މެނޭޖްކޮށް، ރައްޔިތުންނަށް ދޭންޖެހޭ ހުރިހާ ހިދުމަތެއް، މިހާރު ދެމުންދާ ހިދުމަތެއް ރަނގަޅުކޮށް، ގައުމުގެ ފޮރިން ރިޒާވް ރަނގަޅުކުރުމަށްޓަކާ. އެހެންމަ އެއްގޮތަކަށް ވެސް މި ގެންނަ ބަދަލުތަކަކީ ނޫނީ މި އާމްދަނީއަށް މި ގެންނަ ބަދަލުތަކަކީ އަޅުމެން މި ސަރުކާރު ނޫނީ އަޅުމެންގެ ވިސްނުމުގެ ބޭފުޅުން މި ގައުމާ ދޭތެރޭގަ އިހުމާލުވެގެން ކުރާ މަސައްކަތެއް ނޫން. އަޅުމެންގެ ކުރީގެ ސަރުކާރުތަކުން ވެފައި އިހުމާލު ރައްޔިތުން އަރާގަތުމަށްޓަކާ، ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުކުރުމަށްޓަކާ، ގައުމުގެ އިޤްތިޞާދު އަދި އޭގެ އިތުރަށް ގައުމުގެ މާލީ ހާލަތު ރަނގަޅުކޮށް، ގައުމަށް ބޭނުންވާ އާމްދަނީ އަސާސީ ހިދުމަތް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ މި ގާނޫނުތަކަށް އިސްލާހު ގެނެސްގެން އަޅުމެން އާމްދަނީ އިތުރު މިކުރަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި އެދެނީ މި ބިލާ މެދު އަދި އިތުރަށް ރަނގަޅަށް ބަހުސްކޮށް ކޮމިޓީ މަރުހަލާގަ ވެސް ރަނގަޅު ގޮތުގަ މިއަށް ބޭނުންވާ އިތުރު ޕޮއިންޓެއް އޮތިއްޔާ ލާގެން މިކަން މިގޮތަށް ނިންމަދިނުން. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ހުށަހަޅުއްވައިދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ސަރުކާރުގެ ފަރާތުން މި ބިލު ހުށަހަޅުއްވައިދެއްވި އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން މި ފަހަކަށް އައިސް މި މަޖިލީހުގަ ވަރަށް ބޮޑަށް ޓެކްސްގެ ބިލްތަކުގެ ހުށަހެޅިގެން ބަހުސް ކުރެވެމުން މިދަނީ. ރައްޔިތުން ތެރޭގަ ވަރަށް ބޮޑަށް މިކަމާ ދޭތެރޭގަ ވިސްނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މި ޓެކްސްގެ ވާހަކަ އަންނައިރުގަ މި ކޮންމެ ރައްޔިތަކަށްމެ ހީވެދާނެ ތިމަންނަމެން އަތުން ނުވަތަ އާންމު ރައްޔިތުން އަތުން، އާންމު މި ދިރިއުޅެމުން މިދާ ރައްޔިތުންގެ އަތުން މުދަލާ ބައެއް ޚިދުމަތުން އަގުބޮޑުވެގެން ދާނެ ކަމަށް. ނުވަތަ މިނެގޭ ޓެކްސްތަކަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން އިހުނަށްވުރެ ބޮޑަށް އިތުރަށް ނެގުމަށްޓަކާ ސަރުކާރުން ނުވަތަ ދައުލަތުން ބިލުތައް ފާސްކުރުމަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވައިގެން އެކަމާ ގުޅުންހުރި މުހިއްމު ބިލުތަކެއްގެ ގޮތުގަ ބައެއް ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަވެސް އެބަ ދެކެވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މިހާރަކަށް އައިއްސަ މި ފަހުން މި މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން މި ފޮނުވާ ގިނަ މުހިއްމު ބިލުތަކަކީ ކޮންމެހެންވެސް ރާއްޖެއަށް މުހިއްމު ބިލުތަކެއް. އެއީ ދިވެހި ރައްޔިތުންނަށް މިދެންނެވި ބައެއް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ދިވެހި ދައުލަތުގެ އާމްދަނީ އިތުރުކުރުމަށާ، ދިވެހިންގެ މެދުގަ މިއޮއް ހަމަހަމަކަން ނެތި ގެއްލުން ދިއުމުގެ ސަބަބުން ބައެއް ވިޔަފާރިތައް ނިކަމެތިވެ ބިކަވެ، ބައެއް ފަރާތްތައް އިނދަޖެހެމުން ދާތީވެ، ވަކިން ޚާއްޞަކޮށް ދިވެހިން ކުރަމުން މިދާ ބައެއް ވިޔަފާރިތަކަށް ބޭރުގެ ފަރާތްތަކުން އަތްގަދަކޮށް ނުފޫޒު ފޯރުވާ އެބޭފުޅުން އެކި ގޮތްގޮތަށް މި ވިޔަފާރި ހަލާކުކުރުމުގެ މަސައްކަތް ކުރަމުން ދާތީވެ، ދިވެހިންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފަހަކަށް އައިސް އަޅުމެންނަށް އަޑުއިވިގެން އެބަދޭ. މި ދިވެހިން ކުރަމުންދާ ވިޔަފާރިތަކަށް ބޭރު މީހުންގެ އަތްގަދަކޮށް، މުޅި މާލޭގަވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ ނުވަތަ އަޑުއިވިގެން މިދަނީ، ކޮންމެ ދިމާލަކުން ދިޔަސް ބޭރު މީހެއްގެ ވިޔަފާރިއޭ މިހިރީ. ބޭރު މީހުންނޭ ދިވެހިން މިކުރާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށްވެސް ހަމަ އެއާއެއްކޮށް ކުއްލިއަކަށް އައިސް މި ރިސޯޓްތައް ބިލްޑް ކުރުމާ ބޮޑެތި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރުމަށްވެސް ބޭރުގެ ބައެއް ފަރާތްތަކުން އައިސް ރާއްޖެ ޖަގަހަ ޖަހައިގެން ރާއްޖޭގަ މި މަސައްކަތަށް ވަދެގެން އުޅޭއިރު ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ ދިވެހި ވިޔަފާރިވެރިން ދިވެހި ދައުލަތަށް މިދައްކާ ޓެކްސްއާ ނުވަތަ އެކިއެކި ގޮތްގޮތުން އެމީހުން ހޭދަކުރަންޖެހޭ ހޭދަތައް ބޮޑުވެ، އެ ފައިދާ ކުޑަވެ، މި ކޮމްޕެޓިޝަން އުފެދިގެން އަންނައިރުގަ އެބޭފުޅުންނަށް މިދެންނެވި ގޮތަށް ބޭރުގެ ފަރާތްތަކުން އައިސް އެއްވެސް ކަހަލަ ހަމަޔާ އުސޫލެއް ނެތި، ބޭރުގެ އެމީހުންގެ މައިގަނޑު އޮފީހާ، އެމީހުންގެ މުޅި ކުންފުނި، ބޭރުގެ އެމީހުންނަށް ލިބޭ އާމްދަނީ ފައިސާވެސް ރާއްޖެއަށް ނުވަދެ ބޭރަށް މި ހުރިހާ ކަމެއް މިދަނީ. ރާއްޖޭން ބޭރުގަ މި ހުރިހާ ކަމެއް ހިނގަނީ. އެހެންނަމަވެސް މަސައްކަތް ކުރަން މިއަންނަނީ ވަގުތީ ވިސާގަ ބޮޑެތި ގުރޫޕް ހަދާލާފަ، އެއަންނަ ގޮތަށް އައިސް ރިސޯޓްތަކުގެ ކޮންސްޓްރަކްޝަން މަސައްކަތް ނިންމާލާފަ، ހުރިހާ ފައިސާ ހިފައިގެން މިދަނީ. އެހެންވީމަ، މިކަންކަމަށް ނިމުމެއް އަންނަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑުމެން ދިވެހިން އެބަ ގަބޫލުކުރޭ. އަދި ވަކިން ޚާއްޞަކޮށް މި މަސައްކަތުގަ އުޅުއްވާ ދިވެހި ރައްޔިތުން ނުވަތަ މި މަސައްކަތް ކުރައްވާ ހީވާގި ދިވެހި މަސައްކަތްތެރިންނަށް މިކަމުގެ ހައްލެއް ހޯދަދޭން ދިވެހި ސަރުކާރުން އެބަ ޖެހޭ. އެހެންވެ މިއަދު އަޅުމެންގެ ސަރުކާރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުފުޅާ އެއްގޮތަށް މަސައްކަތް ކުރައްވަމުން މި ގެންދަވަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް، ހުރިހާ ސިނާއަތެއް ހިއްސާ ކުރައްވާ، ހުރިހާ ސިނާއަތެއްގަ މަސައްކަތް ކުރައްވާ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މި ހަމަހަމަކަމާ އިންސާފާ އަދި އެބޭފުޅުން މި ކުރަމުން ގެންދާ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެބޭފުޅުންނާ ދިވެހި މި ސަރުކާރާ އަބަދުމެ މި އޮންނަނީ ބައްދަލުވެ ވާހަކަ ދެކެވޭ، އެބޭފުޅުންގެ ފަރާތުން މި އަންނަ އެކި އެކި ޝަކުވާތައް އަޑުއަހާ ވަރަށް ގާތުން މަސައްކަތްކުރާ ސަރުކާރެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކޮންމެ ސިނާއަތެއްގެ މަސައްކަތްކުރާ ދިވެހި ރައްޔިތުންނާވެސް. އެހެންވީމަ، އެގޮތުގެ މަތިން ފަހަކަށް އައިސް ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކަންބޮޑުވާ އެއްކަންމީ، އެބޭފުޅުންގެ މި ހުރިހާ މިސާލަކަށް ގެންނަ ބިދޭސީ މަސައްކަތު މީހާއެއްވެސް ނިދާނެ ތަނާ، ހެލްތު އިންޝޫރަންސާ، ފުޑް އެލަވެންސާ، މުސާރަޔާ، މި ހުރިހާ ކަމެއް ކޮށްދީފަ، ދިވެހި ދައުލަތަށް ދައްކަންޖެހޭ އާމްދަނީ، އިންކަމް ޓެކްސްއާ އެހެނިހެން ޓެކްސްތައް ދެއްކުމަށް ފަހުގަ، މި ހުރިހާ ޚިދުމަތެއް ފޯރުކޮށްދެމުން ދާއިރުގަވެސް، މިދެންނެވި ގޮތަށް ބޭރުގެ ފަރާތްތަކުން މިރާއްޖެ އައިސް، މިރާއްޖޭގެ ވަރަށް ބޮޑަށް މި ވިޔަފާރި ތެރެއަށް ވަދެ އަތްގަދަކޮށްފި. މައްސަލަޔަކަށް މި ދިމާވަނީ މި ދައްކަންޖެހޭ ދައުލަތަށް، ދިވެހި ދައުލަތަށް، ދިވެހި ރައްޔިތުންނަށް ދައްކަންޖެހޭ އުޖޫރަ ނުވަތަ އެ ބޭފުޅުންނަށް ދިވެހި ސަރުކާރުގެ ފަރާތުން މި ގާނޫނުގެ ތެރެއިން ނަގާފަ ދޭންޖެހޭ ފައިސާ ނުދައްކާ މި ހިދުމަތްތައް ހޯދަމުން ދާތީވެ. އެ މައްސަލަ އެކަންކަމަށް ހައްލު މި އަންނަނީ. މީ އެއްވެސް ހާލެއްގަ އަޅުމެންގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޓެކްސް އިތުރު ކުރުމެއް ނޫން. އެއްވެސް ހާލެއްގަ މިދެންނެވި އުސޫލުން ޓެކްސް ޑަބަލް ވެގެން ނުވަތަ މި ޓެކްސްތައް އިތުރުކޮށްގެން ބޭފުޅުންގެ ވިޔަފާރި އިނދަޖައްސާލުމަށްޓަކާ ދިވެހި ދައުލަތުން ކުރާ މަސައްކަތެއް ނޫން. އަޅުމެންނަށް އެނގޭނެ ޒަމާނުއްސުރެން ދިވެހިރާއްޖެ އަންނަ، ވަރަށް ކުރީ ޒަމާނުއްސުރެން ދިވެހިރާއްޖެ އަންނަ ކޮންމެ ވިޔަފާރިވެރިއެއް ނުވަތަ ބޭރުގެ ކޮންމެ އިންވެސްޓަރަކީ އަޅުމެންގެ މިދެންނެވި ގޮތަށް އެ ދައްކަންޖެހޭ އުޖޫރަ ދައްކައިގެން އައި ބައެއް. އެހެންނަމަވެސް ފަހަކަށް އައިސް މިކަން މިއޮތީ ވަރަށް ބޮޑަށް ދޯދިޔާވެފަ. އެއްގޮތަކަށްވެސް ގާނޫނު އެބޭފުޅުންގެ މައްޗަކަށް މި އަރާ ހަމައެއް ނުކުރޭ، ނުވަތަ އެބޭފުޅުންނަކަށް މި އެޕްލައިއެއް ނުވޭ އެއްގޮތަކަށްވެސް ކޮންމެސް އެއް ސަބަބަކާ ހުރެ. އެހެންނަމަވެސް އަޅުމެންގެ ސަރުކާރު މިއަދު އަޅުމެންނަށް ފެނިގެން މިދަނީ މިފަދަ ކަންކަން އަތުން ދޫވެފަ ހުރި ނުވަތަ ކޮންމެސް ބައެއްގެ އިހުމާލުން މިކަންކަން ދޫވެފަ ހުރި ކަންތައްތައް އަލުން އަނބުރާ އިޔާދަކޮށް، ދިވެހި ރައްޔިތުންނަށް މީގެ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފައި 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނުގެ ބިލަށް ހުށަހެޅިފައި އިސްލާހަށް އަޅުގަނޑުވެސް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަގީގަތަކީ މިއަދު މި ބިލް މިގޮތަށް ހުށަހެޅިގެން ދިއުމަކީ، ދިވެހި ވިޔަފާރިވެރިންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ އަޅުގަނޑަށް ދެކެން. އަޅުގަނޑު އެހެން މި ދެންނެވީ، މިހާރު މި ހަމަހަމަ އުސޫލަކުން ކަންކަން ކުރެވޭނެ ގޮތަށް މިހާރު މި ގާނޫނު ބައްޓަންވެގެން މިއައީ. އަޅުގަނޑުމެން މި ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިވެރިން ތިބި އިރުގަ އެފަރާތްތައް ޓެކްސް ދައްކާ، ބީޕީޓީ ދައްކާ، ޖީއެސްޓީ ދައްކާ، ހުރިހާ ޓެކްސްއެއް އެފަރާތްތަކުން ދައްކާ އިރުގަ، ބޭރުގެ ކޮންޓްރެކްޓުންނަށް މި ގައުމަށް އައިސް މި ގައުމުގެ ބޮޑެތި ވިޔަފާރިކޮށް ނިމިގެން ދާއިރުގަ، އެބޭފުޅުން އެއްވެސް ޓެކްސްއެއް ދައްކަން ނުޖެހޭ ގޮތަށް އެކަންކަން ރޭވިފަ އޮންނަ އޮތުމަކީ އަޅުގަނޑު ހިތުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އަޅުމެން ވިޔަފާރިވެރިންނަށް ހަމަހަމަ އުސޫލުން ކަންކަން ކުރާ އިރުގަ އަޅުމެން ބަލަންވާނީ އަޅުމެންގެ ރާއްޖޭގަ ބޮޑެތި ވިޔަފާރިތަކުން އުފައްދާ ދިވެހި ސައްތައިން ސައްތަ ދިވެހި ވިޔަފާރިވެރިންނަށް އެ ފުރުސަތު ލިބޭނެ ގޮތަށް ކަންކަން ކޮށްދިނުން. އެހެން ނޫންނަމަ އަޅުމެންނަށް ފެނިގެން ދާނީ އަޅުމެން ދިވެހީން ނިކަމެތިވެ، ދިވެހި ބޮޑެތި ކުންފުނިތައް އެ ފަރާތްތަކަށް އޮންނަ އުސޫލު ނިމި ދާތަން އަޅުގަނޑަށް ފެންނަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން ދިވެހި ވިޔަފާރިވެރިންނަށް ގޮތްތަކެއް ހޯދަދޭ އިރުގަ، އަޅުމެން ބޭރުގެ ވިޔަފާރިވެރިންނާ ދިވެހި ވިޔަފާރިވެރިންނާ ހަމަހަމަ އުސޫލަކުން ކަންކަން ކުރުމަށް ޓެކްސްތައް ބޮޑުކުރުމަކީ ހަގީގަތުގަސް ކުރަންޖެހޭ ކަމެއް. އެހެން ނަމަވެސް އަޅުމެން ބަލާލަންޖެހޭނެ އަޅުމެންނަކީ ތަރައްގީ ވަމުން އަންނަ ގައުމަކަށް ވާއިރުގަ، ބޭރުގެ ބޮޑެތި ކުންފުނިތައް މި ގައުމަށް ގެނެއްސަ، މި ގައުމުގަ އުމްރާނީ މަސައްކަތްތައް ނުކޮށް އަޅުމެންނަށް އަޅުމެން ތަރައްގީ ކުރެވިދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެން ނަމަވެސް، އަޅުމެން ގައުމުގަ މިއަދުގެ ހާލަތު ގޮތުން އަޅުމެން ވިތުހޯލްޑިން ޓެކްސްއެއް މިއަދު 5 ޕަސެންޓުން 10 ޕަސެންޓަށް ބޮޑުކުރަން މި ނިންމި ނިންމުމަކީ ހަގީގަތުގަ ވެސް މިއަދު އަޅުމެން އެކަމާ އުފާކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑަށް ޔަގީން އަޅުމެންގެ ވިޔަފާރިވެރިން މިކަމާ ހިތްހަމަ ޖެހޭނެ، މިކަމަށް އެބޭފުޅުން މަރުހަބާ ކިޔާނެ. އެހެން މި ދެންނެވީ، އެބޭފުޅުންނާ ބޭރުގެ މި ގައުމަށް އައިސް ވިޔަފާރި ކުރާ ފަރާތްތަކާ ހަމަހަމަ އުސޫލަކުން ކަންކަން ކުރެވޭނެ ގޮތަށް މިއަދު މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހުން މި ފެނިގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، މީކީ އެއްގޮތަކަށްވެސް ދިވެހި ވިޔަފާރިވެރިން އަތުން ޓެކްސް ނަގާކަށް ނުވަތަ ދިވެހި ވިޔަފާރިވެރި އަތުން ޓެކްސް ބޮޑުކުރާކަށް ކުރެވޭ ކަމެއް ނޫން. މީ ހަމައެކަނި މި ގައުމަށް ބޭރުގެ ވިޔަފާރިވެރިން އައިއްސަ މި ގައުމުގަ ވިޔަފާރި ކުރާ ނަމަ، އެބޭފުޅުން އަތުން އިތުރަށް ނެގޭ ޓެކްސްއެއް ގޮތުގަ ނުވަތަ އެ ބޮޑުކުރެވިގެންދާ ޓެކްސްއެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެން ގައުމެއް ދަރަނިވެރިވެ، ގައުމެއް ވަކި ހިސާބަކަށް ދިޔާމަ، ގައުމެއްގެ ރައްޔިތުންނަށް އުނދަގޫ ނުވާނެ ގޮތަށް، ގައުމުގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ބޭރުގެ ވިޔަފާރިވެރިން އަތުން ޓެކްސް ނަގާގެން ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތަކީ ކޮންމެ ވެރިޔަކު ހުއްޓަސް ކުރަންޖެހޭނެ ކަމެއް. އެއީ ވަކި މީހަކަށް އޮއްކަމެއް ނޫން، ވަކި ސަރުކާރަކަށް އޮއްކަމެއް ނޫން. މިއަދު ގައުމު މިވަރަށް ދަރުވާލާފަ އޮތީމަ، މިއަދު ކަންކަން ކުރެވޭނީ މިގޮތަށް ކަމަށް ވާތީވެ، މިފަދަ ގާނޫނުތަކަށް އިސްލާހު ގެނެވިގެން، ވަރަށް ގިނަ ޓެކްސްތަކެއް މިހާރު ވެސް ވަނީ ބޮޑު ކުރެވިފަ. އެހެން ނަމަވެސް، އެއީ ދިވެހީންނަށް އުނދަގޫ ނުވާނެ ގޮތަކަށް، ދިވެހީންނަށް ބުރަ ނުޖެހޭ ގޮތަކަށް ކަންކަން ކުރެވިގެން ގޮއްސަ ވަނީ. އަޅުމެން ހިތާމަޔާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހެނީ، އަޅުމެން މިފަދަ ކަންތައްތައް ކުރާ އިރުގަ، އަޅުމެން ގަބޫލުކުރަން ޖެހޭ އެއް ހަގީގަތަކީ، އަޅުމެން ވީހާވެސް އަވަހަކަށް މިތިބަ ޓެކްސްތައް ކުޑަކުރެވޭނެ ނިޒާމެއް ވެސް އަޅުމެން ގާއިމް ކުރަން އެބަ ޖެހޭ. ގައުމެއްގެ ޓެކްސް ވަކި ހިސާބަކަށް ބޮޑުވެގެން ދިޔާމަ، އެ ގައުމަށް ކުރިއަރާ ދިއުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަޅުމެން އެކަން ގަބޫލުކުރަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، އަޅުމެން ގައުމު ވޭތުވެ ދިޔަ އަހަރުތަކުގަ ދަރުވާލި ދަރުވާލުން އަޅުމެން ސަލާމަތް ކުރެވެން އޮތީ މިކަންކަން ކޮށްގެން. އެހެން ނޫންނަމަ އަޅުމެން ޖެހޭނީ އަދިވެސް ބޮޑެތި ލޯންތައް ނަގާ އިތުރަށް މި ގައުމު ދަރުވާލުން. އެހެންވީމަ، އަޅުމެން މިހާރު މިހާރަށް ވެސް ކުރަންޖެހޭ ކަމަކީ، ގައުމުގަ ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން ދިވެހި ވިޔަފާރިވެރިންނަށް ދިވެހި ކުންފުނިތައް އިތުރަށް މުއްސަނދިކުރުން. އަޅުމެން އެގޮތަށް ބަލާލާ ކަމަށް ވެއްޖިޔާމު، އިއްޒަތްތެރި ރައީސް، އަޅުމެން ދިވެހި ވިޔަފާރިވެރިންނަށް ދިވެހީން މުއްސަނދި ކުރުމުގެ ރޫހު އަޅުމެން އެބަޖެހޭ އާލާ ކުރަން. ދުނިޔޭގެ ގައުމުތަކުގަ ކަންކަން ކޮށްފަ އޮތީ މިގޮތަށް. މިސާލަކަށް ދުބާއީ އަށް ބަލާލާއިރުގަ، ދުބާއީގަ އެންމެ ބޮޑެތި ކުންފުނިތަކަކީ މިއަދު އެ ގައުމުގެ ރައްޔިތުން. ކީއްވެގެންތޯ އިއްޒަތްތެރި ރައީސް އެހެން އެކަން ވަނީ؟ އެ ގައުމުގެ ރައްޔިތުން މުއްސަނދި ކުރަން ގައުމެއް ބާރުއަޅާ، ގައުމަކުން ފުރުސަތު ދީ، ގައުމެއްގެ ރައްޔިތުން ތަނަވަސް ކުރި ވަރަކަށް އެ ގައުމެއް ތަނަވަސްވެގެން ދާނީ. އެހެންމަ އަޅުގަނޑުމެން މި ގައުމުގަ ވެސް އެބަތިބި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ކަމަށް ވިޔަސް، އަދި ޓުއަރިޒަމް އިންޑަސްޓްރީ ކަމަށް ވިޔަސް، މި ގައުމުގަ އެބަތިބި ފުންނާބު އުސް މިކަން ކުރެވޭނެ ލަޔާގަތާ ފައިނޭންޝަލީ އެ ކެޕޭސިޓީ ހުރި ފަރާތްތައް އެބަހުރި. އެހެންމަ އެފަރާތްތަކަށް ދީގެން، އެފަރާތްތަކަށް ކޮންޓްރެކްޓް ދީގެން، އަދި އެފަރާތްތައް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. އާދެ، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ލިސްޓު ތަރުތީބުން ދަމުން ގޮސް އަޅުގަނޑާ މި ޖެހުނީ ޓެކްސް ބިލެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ޓެކްސް ބިލެއްގަ ވެއްޖިއްޔާ އޮވޭ މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން. ޓެކްސްއަށް ބަދަލެއް ގެންނައިރުގަ ހަމަ ރަނގަޅު ވާހަކަފުޅެއް ދައްކަނީ. ދިވެހިންނަށް ފުރުސަތު އޮންނަ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެއްބާރުލުން ދޭންޖެހޭނެ. އަޅުގަނޑުމެން މިތިބީ ދޭގޮތް. އެހެންނަމަވެސް މިއަދު މި ދައްކަނީ ވިތްހޯލްޑިން ޓެކްސްގެ ވާހަކަ. މީ އަދި ދިވެހިންނާ ގުޅުންހުރި ޓެކްސެއް ނޫން. މީ ބޭރު ފަރާތްތަކުން ދިވެހިރާއްޖޭގަ ޖީއެސްޓީ ރަޖިސްޓްރީ ނުކުރާ ފަރާތްތަކުން އެ ފަރާތްތަކަށް ފައިސާ ފޮނުވާއިރު ނަގާ ޓެކްސެއްގެ ވާހަކަ. އެ ޖީއެސްޓީ ނުނެގޭތި. އެހެންނަމަވެސް އިއްޔެގަ އަޅުގަނޑުމެން އަނެއްކާ ޖީއެސްޓީ ނެގޭ ގޮތަށް މިހެދީ އަގޯޑާ ކަހަލަ ބޭރު ފަރާތްތަކުން. ޖީއެސްޓީ އާއެކޮށް އަނެއްކާ ވިތްހޯލްޑިން ޓެކްސެއް އައިމާ، ކުދިކުދި ގެސްޓް ހައުސްތަކަށް ވާނެ ގޮތަކާ މެދުގަ ވިސްނާލުމަކީ އޮތް ކަމެކޭ. މިސާލަކަށް، އަގޯޑާ ކަހަލަ ތަނަކަށް އަޅުމެން ޖީއެސްޓީ ނަގާފަ ވިތްހޯލްޑިން ޓެކްސް އޭގެ ތެރެއަށް އެޑު ކުރީމާ، އެ ފައިސާ ގެސްޓް ހައުސް މީހާ އަތުން ނަގަނީ ކަމަށް ވެއްޖެ އޭގެން ގެއްލުން. ދެން އަނެއްކޮޅަށް މި ވިސްނާލާއިރު އޮތީ ދިވެހިންނަށް ފުރުސަތު ދޭން. އިއްޒަތްތެރި ރައީސް އިނގިވަޑައިގަންނަވާތޯ؟ ރާއްޖޭގަ މިވަގުތު ހިނގާ އެންމެ މެގަ ޕްރޮޖެކްޓަކީ ފުށިދިއްގަރު. ހިއްކަނީ އެމްއޭސީއެލްއުން. ހުރިހާ ކަމެއް ކުރަނީ ބޭރު މީހުން. ހުރިހާ ކަމެއް ކުރަނީ ބޭރު މީހުން. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ކުންފުންޏެއްގަ ރަޖިސްޓްރީ ވުމަށް ފަހަކު ވިތްހޯލްޑިން ދައްކާކަށް ނުޖެހޭ. މިއަދު ބޮޑެތި ކުންފުނިތަކުން މި ހަދާ އެއްޗަކީ ރާއްޖޭގަ އައިސް ރީ-ރަޖިސްޓްރީ ކޮށްލަނީ. މި ޓެކްސުން ސަލާމަތްވީ. އެހެން ޓެކްސްތައް ދިވެހިންނަށް އިސްކަން ދޭއިރު ނޫނުއަތޮޅުގެ އެއް ބައި އަޅުމެން މި ދޫކޮށްލަނީ ބޮޑު ސިންގާ ފަޅެއް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ނޫނުއަތޮޅުގެ ބޮޑު ފަޅެއް އަޅުމެން މި ދޫކޮށްލީ. ދިވެހިންނަށް ޓެކްސް ނުލިބޭ ގޮތަށް. ޖެހިގެން އެއޮތް ސިޔާމް ވޯލްޑުން ދައްކާނެ ކޮންމެ 100 ޑޮލަރަކުން 40 ޑޮލަރު ސަރުކާރަށް. އެބޭފުޅުން ދައްކަން ޖެހޭނީ 2 ޑޮލަރު. ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ޒުވާނުން މަރުކަޒު ހަދަނީ އެއީ ކުރީގެ އެ ރަށްރަށުގަ ތިބި ކުދި ކުދި ކުންފުނިތަކުން ކުރަމުން ދިޔަ މަސައްކަތް. މިއަދު އެ މަސައްކަތް ކުރަނީ ޗައިނާ ކުންފުނިން އިއްޒަތްތެރި ރައީސް. ދިވެހިންނަށް އިސްކަން ދޭ ވަރު. މީ ދިވެހިންނަށް ނުވާވަރު ކަމެއް ނޫން. އެހެން ނަމަވެސް މީ ރަނގަޅު ކަމެކޭ ދިނުމަކީ. އެހެން ނަމަވެސް ޖީއެސްޓީ ދެން މި ދައްކަނީ ވާދަވެރި. ރަނގަޅު. ރަނގަޅު. އިއްޒަތްތެރި ރައީސް މާހައުލެއް ލިބިގެން އަޅުގަނޑަށް ވެސް ވާހަކަ ދެއްކޭނީ. އިއްޒަތްތެރި ރައީސް، ކޮންމެސް ވަރަކަށް މަޖިލީހުގެ ނިޒާމް އަޅުގަނޑަށް ހީވަނީ ގެއްލޭހެން. މި ހަގީގަތަކީ މި ޓެކްސަކީ ބޭރު ކުންފުނިތަކުން ނުވަތަ ބޭރު ފަރާތްތަކުން ދިވެހިރާއްޖޭގަ ހިދުމަތެއް ދިނީމާ، އެއަށް ނަގާ ޓެކްސެއް، ވިތްހޯލްޑިން ޓެކްސަކީ. ފަހަރެއްގަވެސް ރާއްޖޭގެ ކުންފުނިތަކުން މިއަށް ވާދަ ކުރާ އިރަކު މި ވިތްހޯލްޑިން ޓެކްސެއް ނީންނާނެ އިއްޒަތްތެރި ރައީސް. އެމީހުން ދައްކަނީ ބީޕީޓީއާ، ޖީއެސްޓީއާ ދެން ހުރި ޓެކްސްތައް. އޭގެ ބަދަލުގަ މިއަދު ބޭރު ކުންފުނިތައް މީގެ ރަނގަޅު ނަތީޖާ ނުކުމެދާނެ. އެހެން ނަމަވެސް ޓެކްސް ބިލެއް ވީމާ ދެކޮޅަށް ވިސްނާލުމަކީ އޮތް ކަމެކޭ އިއްޒަތްތެރި ރައީސް. އެއާ އެކުގަ މިދައްކާ ދިވެހިންނަށް ދޭ ޖާގާގެ ދިވެހިންގެ ރާއްޖޭގަ އޮތް ޖާގާގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު މި ދައްކަނީ އެ ޔޫތު ސެންޓަރުތައް ދިވެހިންނަށް އެޅޭނެ އިއްޒަތްތެރި ރައީސް. ފުށިދިއްގަރު ހިއްކަނީ އެމްއޭސީއެލުން އެ ލާރިއެއް ނުލިބޭ. މި ވިތްހޯލްޑިން ޓެކްސްއެއް ނުލިބޭނެ އަޅުމެންނަކަށް. އެ ހިއްކަނީ އެމްއޭސީއެލް ނަމުގަ ކުންފުންޏެއް ހަދައިގެން އެމީހުންނަށް ލާރި ދޭ ގޮތަށް. މިއެއް ނުލިބޭ އިއްޒަތްތެރި ރައީސް. ނޫނަތޮޅުގަ ތި ހަދާ އެސްއީޒެޑަކުން އަޅުމެންނަކަށް ނުލިބޭ ލާރި އިއްޒަތްތެރި ރައީސް. އެ ޓެކްސް ނިޒާމީ ނެގި ފުލުފުލުގައި ވެސް. އެކަމު އެއްވެސް ބޭފުޅަކަށް ނުބުނެވޭ މިއަށް ޖީއެސްޓީ ދައްކަން ޖެހޭ، ބީޕީޓީ ދައްކަން ޖެހޭ. ނެތޭ. އެހެމަ ދިވެހިންނަކަށް ނެތް މީގަ ފުރުސަތެއް އިއްޒަތްތެރި ރައީސް. މީގެން އެބަހުރި ރަނގަޅު ކަންތައްތަކެއް. އެހެން ނަމަވެސް، ވިސްނާލުން ރަނގަޅު ކަމެކޭ މީ، މިހާ ބޮޑު ޓެކްސް ބުރައެއް އެހެން ފަރާތްތަކަށް ބޮޑުކުރާއިރުގަ އަޅުމެންނަށް ލިބޭވަރު މި އިތުރުކުރަން މި އަޅު. ވިތްހޯލްޑިން ޓެކްސް އަޅުމެން އިތުރުކުރަނީ އާއްމު ގޮތެއްގަ މިކަން ކުރަނީ ދިވެހިންނަށް ނުކުރެވޭވަރު ބޮޑެތި މަސައްކަތް، ހައުސިން ކަހަލަ ބޮޑެތި މަސައްކަތްތަކުގަ ބޭރު ކުންފުނިތަކަށް ދޭއިރުގަ މި ޓެކްސެއް އެބަ ނަގާ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް މީގެން ސަލާމަތްވެވޭނެ ގޮތެއްވެސް ނިޒާމް ތެރޭގަ އެބަ އޮތޭ. ރީ ރަޖިސްޓްރީ ކޮށްލަން ދިވެހިރާއްޖޭގެ ރަޖިސްޓްރީ ކުންފުނިތަކަކަށް ވިތްހޯލްޑިން ދައްކާކަށް ނުޖެހޭ. އެހެންނަމަވެސް މި ބޮޑުކޮށްގެން ވެސް ދައުލަތަށް އާމްދަނީއެއް ލިބެނީ ކަމަށް ވެއްޖެއްޔާ އެއީ އަޅުމެން ވެސް އުފާކުރާ ކަމެއް، އޭގެ ފައިދާ ރައްޔިތުންނަށް ލިބޭނަމަ. އެހެންނަމަވެސް މީ ދިވެހިން ވާދަކުރަން އޮތް ރަނގަޅު ފުރުސަތެއް ގޮތުގަ އަޅުގަނޑު ނުދެކެން އިއްޒަތްތެރި ރައީސް. އެހެން އެކަން ވާކަށް ވެސް ނުވެސް ނެތް. އެއީ ކުރިން ވެސް ދިވެހި ކުންފުނިތަކުން ނަގާ އެއްޗެއް ނޫން ވިތްހޯލްޑިން ޓެކްސްއަކީ. އެއީ ބޭރު ކުންފުނިތަކުން ޖީއެސްޓީ ނުދެއްކޭތީ ނަގާ ކުންފުންޏެއް. އެހެންނަމަވެސް އިއްޔެގަ މިއޮތީ ބޭރުން ޖީއެސްޓީ ނެގޭ ގޮތަށް، ބޭރު ކުންފުނިތަކުން ވެސް ޖީއެސްޓީ ނެގޭ ގޮތަށް އަޅުމެން ގާނޫނަށް އިސްލާހު ކޮށްފަ. މި އިސްލާހަކީ ރަނގަޅު އިސްލާހެއް އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް އަޅުގަނޑު މި ބުނަނީ މީގަ ދެކޮޅަށް ވިސްނާލަން ޖެހޭ. އަދި ގިނައިން ވެސް ޓެކްސް ބޮޑު ކުރަންވީ. ގިނަ ލާރި ލިބޭ އެކަމު ލިބިގެން ކީއްތޯ ކުރަނީ އިއްޒަތްތެރި ރައީސް؟ ގިނަ ލާރި ރާއްޖެއަށް ވަދޭ އެކަމު ކުރަނީ ކީއް؟ އެހެންވެ އަޅުގަނޑު މިދަނީ ދަންވަރެއްގަ ފޮނުވާލައިގެން ބަދަލުކުރާ އެއްޗެއް ނޫނޭ ޓެކްސް ބިލަކީ. ޓެކްސް ބިލްތަކަކީ އެ ފައިސާގެ ވާހަކަ އަޅުގަނޑު މިދައްކަނީ. ތަންކޮޅެއް ރަނގަޅަށް އިލްމީ ބަހުސެއް ކޮށްގެން ނޫނިއްޔާ މިކަހަލަ ކަމެއް ނުކުރެވޭނެ. މީކީ ސަރުކާރެއް ޕްރޮމޯޓް ކުރަން ލާ ކަހަލަ އެއްޗެއްސެއް ނޫން. މިއަކީ އެއްވެސް ވަރަކަށް ދިވެހިންނަށް މާބޮޑު ފުރުސަތުތަކެއް ތި ވިދާޅުވާ ކަހަލަ ފުރުސަތުތަކެއް ނެތެއް ނޫންތޯ؟ ޔޫތް ސެންޓަރެއް ހަދާލަން ވެސް އެ ގެންނަނީ ޗައިނާ މީހުން. އެހެންނޫނީ އިންޑިއާ މީހުން. މި ހުރިހާ ފުރުސަތެއް އޮތީ. ދިވެހި ކިތައް ކުންފުނިތޯ މިއަދު އެއޮތީ ފައިސާ ނުލިބި ބަނގުރޫޓުވެގެން. ދިވެހިންނަށް ރަނގަޅު ވެއްޖެ އެ ފައިސާ ދައްކަންވީ ނޫންތޯ؟ ދިވެހި ކޮން ކުންފުންޏަކަށްތޯ ފައިސާ ދިނީ؟ ކޮން ކުންފުންޏަކަށްތޯ މަސައްކަތެއް ދިނީ؟ ނެތޭ. ދީފައެއް ނެތޭ. ދެ ކުންފުންޏެއް އިއްޒަތްތެރި ރައީސް. ދެ ކުންފުންޏަކަށް ދީގެން މި ހުސްކުރަނީ މުޅި ދައުލަތް. ބޭރު ކުންފުނިތަކަށް ފައިސާ ދީގެން އެ ފައިސާ ކަޓުނަގައިގެން އޭގެން މި ހިނގަނީ އިއްޒަތްތެރި ރައީސަކު ވައްކަން ކުރާ ވިސްނުން ހުރެގެން ކިތަންމެ ވަރަކަށް ގާނޫނު ހެދިޔަސް އަޅުމެންނަކަށް ގައުމަކުން ވައްކަން ކުރުމެއް ނުހުއްޓުވޭނެ އިއްޒަތްތެރި ރައީސް. އެންމެ މަތިން ފެށިގެން ތިރިއަށް މިއަންނަނީ އެޔަށް. އެހެންވީމަކާ މި ހުއްޓުވޭނެ ޖާގައެއް ނެތް. ރައީސުލް ޖުމްހޫރިއްޔާއެކު މި ފައިސާ ހޯދުމަށް ބޭނުން ނުވެގެން ނޫނިއްޔާ މިކަން ހުއްޓޭކަށް ނެތް. ކުންފުނިތަކުގަ ވެސް އެ މައްސަލަ ނޫންތޯ މި ޖެހެނީ. ދޭތެރެ ދޭތެރެއިން އެމްޑީން އެ ބަދަލުކޮށްލަނީ އެހެންވީމަ. އެ އަޅަންވާ ބައި ކުޑަވީމަ އިއްޒަތްތެރި ރައީސް. ނަތީޖާ ފެންނަނީ އެގޮތަށް އަޅުމެން. މި މާލިއްޔަތު ކޮމިޓީ ކިތައް މައްސަލަ އެބައޮތްތޯ؟ އިއްޔެގަ މީގެ ނިޔަތެއް ނެތް ވާހަކަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މިދަނީ. އޮޑިޓް ރިޕޯޓްތައް ބަރާބަރަށް އާދެ. އެންމެ ފަހުން އައި ފެނަކާގެ އޮޑިޓް ރިޕޯޓް ނިންމާލިއިރު ނާއިބު މުގައްރިރު ކަންނޭނގެ ހުށައެޅި. ހުރިހާ އެއްޗެއް ނިމިގެން ދިޔައިރު އެންމެ ތިރީގަ އިނީ 2014ގެ 1200 މުވައްޒަފުން ފެނަކައިން ނެގި އިއުލާން ނުކޮށް އެ ފޮޅުވަން އެކަނި ދޫކޮށްލީ. މީގަ ނެތެއްނު ނިޔަތެއް އިއްޒަތްތެރި ރައީސް. މީގަ މިކަން މި ދައްކާ، މީގަ ހަގީގީ ބޭނުމަކީ އިއްޒަތްތެރި ރައީސް، ޓެކްސް ބިލެއް ވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ، އެއީ ޖީއެސްޓީ ނުނެގޭތީ ނަގާ ވިތްހޯލްޑިން ޓެކްސް ބޮޑުކުރީމަ، ކުދި ވިޔަފާރިތަކަށް، ކުދި ގެސްޓް ހައުސް ހިންގާ ފަރާތްތަކަށް މީގަ އަސަރެއް ކޮށްފާނެ، މީ ދިރާސާއެއް ކުރަންޖެހޭ ކަމެކޭ، މީ އިލްމީ ބަހުސެއް ކުރަންޖެހޭ ކަމެކޭ، ހަމަ ރޭ ދަންވަރު 3 ޖަހާއިރު ގެނެސް ލައިގެން ނިންމާލެވޭވަރަށް ވުރެ މާ ބޮޑު ބިލެކޭ. އެ ވާހަކަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންނަމަވެސް، އަޅުގަނޑަކަށް ނުވިސްނޭ މި ތަޅުމުގަ މިކަމުގަ ހޫނުވާން ޖެހޭ ސަބަބެއް. އެއީ މަންފާއެއް ކުރާތީ. އެ ބަނޑު ކައްކަނީ މަންފާއެއް މީގެން ކުރާތީ. އެހެންވީމަ މި ބޮޑު ކުރާތީ އަންނަ އެއްޗަކީ. އެހެން އިތުރު އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް ނުފެނޭ. މިހާރު މި އޮތްގޮތުން ވެސް މި ހުރިހާ ކުންފުންޏެއް ރާއްޖޭގަ މަސައްކަތް ކުރަނީ ރީ ރަޖިސްޓްރީ ކޮށްލާ އިއްޒަތްތެރި ރައީސް. މިތާގަ ރަޖިސްޓްރީ ކޮށްލާ މިތަނަށް ދައްކަންވާ ޓެކްސް ދައްކާ، ޓެކްސް ނުދެއްކޭ ގޮތަށް މި ރާއްޖޭގެ އިހަށްދުވަހު އެ ނިންމީ އެސްއީޒެޑް ކިޔާ ތަނެއް. އެއޮއް ބޮޑު ސިންގާ ނޫނު އަތޮޅު، އެއީ ލަގްޒަރީ އަތޮޅެއް. އެ އަތޮޅު މެދުގަ އެ ހަދަނީ ޓެކްސް ފްރީ ޒޯނެއް އިއްޒަތްތެރި ރައީސް. ބޭރު މީހުންނަށް އެވެސް. ދިވެއްސަކު ގެޔެއް ގަންނަނީ ކަމަށް ވެއްޖިއްޔާ މިއަދުވެސް ދައުލަތަށް ދައްކަން ޖެހޭ ޓެކްސް ބޮޑު. ބޭރު މީހަކު މި ރާއްޖެ މިހާރު އެ ބުނާ ސިޓީއެއް ހެދީމަ ގެއެއް ގަންނަންވީ 2% ޓެކްސް ދައްކަން ޖެހޭ. 2% ޓެކްސެއް ނޫން ނަގާނީކީ މިއަދު މާލޭން ގޯއްޗެއް ގަންނަ ދިވެހި މީހާޔަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ދިވެހިންނަކަށް މާބޮޑު އިސްކަމެއް ދޭ ސަރުކާރެއް ނޫން މި ސަރުކާރަކީ. އެ ވާހަކަ ހަމައެކަނި ބުނެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަމްހީދު. ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 25/2019، އާމްދަނީ ޓެކްސް ނެގުމަށް ގާނޫނު. އަޅުގަނޑު ކުރިން އަޅުގަނޑުމެން އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު ވާހަކައިގަ ދެންނެވިހެން، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިއަދަކުއެއް މި ބިލުގަ މިއަދު ޕީއެންސީ މެމްބަރުން ބަހުސް ކުރިއިރު މައިގަނޑުކޮށް މި ދައްކަނީ މި ދިވެހިންނަށް ފުރުސަތު ހޯދާދޭށޭ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ޒަމާނުއްސުރެ ކުރިއަރަމުން އައިއްސަ މި ސަރުކާރާ އައި ފަހުން އެއްކޮށްހެން ފުނޑުނީ. ހާއްސަކޮށް ކުދި ކޮންޓްރެކްޓަރު އެއްކޮށް ގޮއްސި މިއަދު އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ ކުދި ކޮންޓްރެކްޓުން ހިންގާ ނޫނީ ކައުންސިލްތަކުން ހިންގާ 4 މިލިއަން، 5 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓު ވެސް މިއަދު މިދަނީ ބޭރު ކޮންޓްރެކްޓަރުންނަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ 5%ގެ އިން ޓެކްސެއް 10%އަށް ބޮޑުކޮށްގެން ދިވެއްސަކަށް ފުރުސަތެއް އިތުރުވާތަނެއް. އިއްޒަތްތެރި ރައީސް، މި ދިވެހިރާއްޖޭގަ މިވަގުތު އެބަ ހިނގާ 2-3-4 ބިލިއަން ޑޮލަރުގެ ކޮންސްޓްރަކްޝަން ރިލޭޓެޑް، ހާއްސަކޮށް ޓޫރިޒަމް ރިލޭޓެޑް މަސައްކަތް. މީގެން ކޯޗެއްތޯއޭ ދިވެހި ކޮންޓްރެކްޓަރަކަށް ލިބެނީ؟ ކިހިނެއްތޯއޭ ބޭރު ކޮންޓްރެކްޓަރުންނަށް ބޭނުން ވަރަކަށް މި ބޭރު މީހުން މިތަނަށް އެތެރެކޮށްގެން މަސައްކަތް ކުރަން ފުރުސަތު މި ލިބެނީ؟ ދިވެއްސަކަށް މިއުޅެނީ ކޯޓާއެއް ނުލިބިގެން. ތިބޭފުޅުން މި މާލެ ކާރި ގުރައިދޫ ހަވީރު ގަޑީގަ އިއްޒަތްތެރި ރައީސް ޒިޔާރަތް ކޮށްލިޔަ ފެންނާނެ. ހާހުން އެއޮން އަންނަނީ ބޭރު މީހުން އަރާގެން އެތާ ކާރި ރިސޯޓްތައް ހަދަން ގޮސް. ކިހިނެއްތޯ އެ ވިސާ ލިބެނީ؟ އެބޭފުޅުން ބޭނުން ހިތުހުރި ވަރަކަށް ކޯޓާ ލިބެނީ ކިހިނެއްތޯއޭ ބޭރު ކޮންޓްރެކްޓަރުންނަށް ވީމަ؟ ދިވެހިން އިސްކުރަން ބޭނުން ނަމަ، މީގަ އޮންނަން ޖެހެނީ މަދުވެގެން 25% އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖެ ޓޫރިޒަމް އިންޑަސްޓްރީގަ ނުކުރާނެ ދިވެއްސަކަށް ނުކުރެވޭ މަސައްކަތެއް. މި ދިވެހިރާއްޖެ ދުނިޔެއަށް ވޯޓަވިލާ އަޅާގޮތް ދަސްކޮށްދިނީ ދިވެހިން. ދިވެހިން ދަސްކޮށްދިނީ. މިއަދު ވޯޓަވިލާއެއް އަޅާކަށްވެސް ފަންޖަހާކަށްވެސް މިއަދަކު ދިވެއްސަކަށް ނުލިބޭ. އެމަ ދިވެހިން އިސްކުރަންޏާ ހަމަ ހަގީގަތަށް އަޅުގަނޑު ވަރަށް ދެރަވޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަކީ ވަރަށް ގިނަ ރާއަތޮޅަށް ދާ މީހެއް އާއްމުކޮށް. އެތާ ކާރީގަ އެބަހަދާ އެތައް ރިސޯޓްތަކެއް. އަޅުގަނޑަކަށް ނުފެނޭ އެންމެ ދިވެއްސަކުވެސް އިއްޒަތްތެރި. ސަބް ކޮންޓްރެކްޓަރ ގަނޑެއް ވެސް ދިވެއްސަކަށް ނުލިބޭ. ކޮބާތޯ ސިޔާސަތަކީ؟ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ސަރުކާރުން ފުނޑާލިއިރު، އެޓްލީސްޓް މި ބޭރުގަ މިހިރަ މެގަ ޕްރޮޖެކްޓްތައް ހިނގާއިރު، ތިބުނާ އެސްއީޒެޑެއްވެސް އެހެން ތަނެއްވެސް، މީގެ އެއްވެސް ތަނެއްގަ ދިވެއްސަކަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް ނެތް ލިބިފަކާއެއް. އެއީ ސަރުކާރު ސިޔާސަތުގެ ތެރޭ. ހާއްސަކޮށް ބޭރު މީހުންނަށް ބޭނުން ވަރަކަށް، އެބޭފުޅުންނަށް ބޭނުންވީމާ، ބޭނުން ވަރަކަށް މީހުން ގެނެވޭ ގޮތަށް ކޯޓާ ލިބޭ ގޮތް އެއީ އެއް މައްސަލަ. ދެވަނަ މައްސަލައަކީ އިއްޒަތްތެރި، މި މާލިއްޔަތު ކޮމިޓީގަ އަޅުގަނޑުމެން ކިތަންމެ ދުވަހަކު މިއަށް މަޝްވަރާކޮށްފި. ބޭރު މީހަކު އެކްސްކަވޭޓަރެއް ގެނެސް، ޑްރެޖަރެއް ގެނެސް، ނުޖެހޭ ކަސްޓަމް ޑިއުޓީ ދައްކާކަށް. ދިވެއްސެއް ގެނެސް ޑިއުޓީ ދައްކާފަ. ބޭރު މީހާ މިހަދާ ގޮތަކީ ޕްރޮޖެކްޓަރޭ ކިޔާ ޑިއުޓީ ފްރީކޮށްފަ. އެހެންމަ އޭނަގެ އަގުވެސް ހެޔޮވޭ. ދިވެއްސުންނަށް ކިހިނެއްތޯ ދިވެހި މީހާ މިޖެހެނީ ޑިއުޓީ ދައްކައިގެން އެކްސްކަވޭޓަރު އެތެރެ ކުރަން. މި މައްސަލަ ވެސް މާލިއްޔަތު ކޮމިޓީ މިހާރު ތިން ހަތަރު ފަހަރު މަޝްވަރާ ކޮށްފި. ހަރާން ފަދަ މާލިއްޔަތު ކޮމިޓީ އެބުނާ އެއްވެސް ބޭފުޅަކަށް ނުކެރޭ މިއަށް ގޮތެއް ނިންމާކަށް. އެމަ ދިވެހި ކޮންޓްރެކްޓަރުންނަށް ފުރުސަތު ދެންޏާ އަޅުގަނޑުމެން ލެވެލް ޕްލޭއިން ފީލްޑެއް ހޯދަން ބޭނުމިއްޔާ ކުރަންޖެހޭ ބައިވަރު މަސައްކަތް އެބައޮތް. ބޭރު މީހުންނަށް ނުކުރެވޭ ޒާތު މަސައްކަތް އެބަހުރި. އަޅުގަނޑު ހަގީގަތުވެސް ވަރަށް ދެރަވޭ އެމްއޭސީއެލް ކަހަލަ ބޮޑެތި ކުންފުނިތަކުން ކުދި ކުދި 3-4 މިލިއަން ރުފިޔާގެ މަސައްކަތް ބަންޑުލް ކޮށްފަ ބޭރު ކޮންޓްރެކްޓަރުންނަށް ދީގެން ނުވާނެ. މި ރާއްޖެ މީހުން މިތިބީ ކާންބޯނެ ގޮތެއް ނެތިފަ. މަސައްކަތްތައް ހުއްޓިފަ. މި ހާލުގަ ބޭރު މީހުންނަށް މި ދިނީމަ މީ ދިވެހިން އިސްކުރުމެއް ނޫން އިއްޒަތްތެރި ރައީސް. 10%އަށް ބޮޑުކޮށްގެން ދިވެއްސަކަށް ޕްރޮޖެކްޓެއް ލިބޭނެ ކަމަށް އަޅުގަނޑަކަށް ހަމަ ޔަގީންވެސް ނުލިބޭނެ. މިޔަގެ އިތުރު ފުރުސަތެއް ކްރިއޭޓެއް ނުވާނެ. ފުރުސަތު ކުޑަކޮށް ބޮޑުކުރަންޏާ އަޅުގަނޑު އެބަޖެހޭ މިއަށްވުރެ ރަނގަޅަށް މިކަން ކުރަން. މީގެ އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑު އެބަޖެހޭ އެބޭފުޅުންނަށް މަސައްކަތް ކުރެވޭނީ ކިހާވަރެއްގަ މަސައްކަތްތައްކޮށް ބޭރު މީހުން މިތާގަ ކުރާއިރު ހާއްސަކޮށް ރިސޯޓް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ މަސައްކަތް ކުރާއިރު އެބޭފުޅުންނަށް ކޮންޓްރެކްޓް ކުރެވޭނީ ކިހާވަރެއްތޯ ސަބް ކޮންޓްރެކްޓް ކުރަން ޖެހޭނެ އަދަދެއް އިންނަން އެބަޖެހޭ. ޕްރޮޖެކްޓުގެ އެޓްލީސްޓް 30% ވެސް 50% ވެސް އެބަ ބުނަން ޖެހޭ ދިވެހިންނަށް ސަބް ކޮންޓްރެކްޓް ކުރަން ޖެހޭނެ. ދިވެހިންނަށް ވާވަރު މަސައްކަތް އިނގޭތޯ. ދިވެހިން ކުރަމުން ދިޔަ މަސައްކަތް. ދިވެހިންގެ ފަންނުވެރި މަސައްކަތް. އެހެމަ އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ހާލެއްގަ މީކީއެއް ދިވެހިންނަށް ފުރުސަތު ދޭކަށް. މީގެން ދިވެއްސަކަށް، ދިވެހި ކޮންޓްރެކްޓަރަކަށް އިތުރު ފުރުސަތެއް ލިބިގެން އަންނާނެކަން. މިއަށްވުރެ ބޮޑެތި ބަދަލުތަކެއް ގެނެސްގެން ނޫނީ، އަޅުގަނޑުމެން ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަކަށް މި ބިލަކުން ފައިދާއެއްވާނެކަން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާމްދަނީން ޓެކްސް ނެގުމާ ބެހޭ ގާނޫނަށް ހުށަހަޅާފަ މިއޮން އިސްލާހުގަ އަޅުގަނޑު ދަންނަވާލަން. މި ރައްޔިތުން މަޖިލީހުގެ ވާހަކަ ދައްކަވާއިރުގަ މި ބިލު ރަނގަޅަށް ކިޔުއްވާފަ އެ ތެދު ހަގީގަތަށް މީގަ މި ވާ ގޮތް ސާފުކޮށްދިނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިހާރު މި ބިލު، އިއްޒަތްތެރި ރައީސް، މި ބިލުގަ މި ވާ ގޮތަކީ ދިވެހިރާއްޖޭގަ މި ޓެކްސްގަ މި އެބަ އޮވޭ ދެވައްތަރެއް. އެއީ ރާއްޖޭގަ ޓެކްސްގެ ނިޒާމުގެ ތެރެއަށް ރަޖިސްޓްރީ ކޮށްގެން މިތާގަ މަސައްކަތްތައް ކުރުމާ، މިތަނުގެ ޓެކްސް ނިޒާމުގެ ތެރޭގަ ރަޖިސްޓްރީ ނުކޮށް އިންޓަނޭޝަނަލް ބިޑިންގަ މަސައްކަތް ކުރަން އައުމާ. މި ބިލުގަ މި ބުނަނީ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގެ މެގަ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ރާއްޖޭގަ ރަޖިސްޓްރީ ނުކޮށް، އެ އިންޓަނޭޝަނަލް ބިޑިންގަ އެ އަންނަ ޕާޓީތައް އެ ފައިސާ ގެންދާއިރު، މިހާރު އޮތް 5%ގެ ބަދަލުގަ 10% ދައްކަން ވާނެ. ރަނގަޅު. މިހާރު އޮތް ޕަސަންޓު ކުޑަކަމަށް އެބޭފުޅުން އެބަ ގަބޫލު ކުރައްވާ. އެކަމު އެބޭފުޅުން އެ ވިދާޅުވަނީ 10 ޕަސަންޓެއް ނޫނޭ، 25 ޕަސަންޓެއް. މާދަމާ އަޅުގަނޑުމެން 25 ޕަސަންޓަށް ހެދީމަ ދެން ނުކުމެ ވިދާޅުވާނެ އެއީ ވަރަށް ބޮޑު އެއްޗެކޭ، ހެދި ގޯހެކޭ. އެހެންމެ އެބޭފުޅުންނަށް ވާގޮތަކީ އަޅުގަނޑުމެން ތަންކޮޅެއް ހިކްމަތްތެރިކަމާއެކު ސްޓެޕް ބައި ސްޓެޕް ކުރިއަށް ގެންދާތީ، މި އެއްކަލަ ސިޑިއަކުން ވެސް ހުރެފަ ފުންމާލައިގެން އެންމެ މައްޗަށް އަރަން އުޅުނީމަ ވެއްޓި ޖެހޭނީތާ. އެހެންމެ އެބޭފުޅުން ބޭނުންފުޅު އެ ވަނީ އަޅުގަނޑުމެން ވެއްޓި ޖެހެން. އެކަމަކު އަޅުގަނޑުމެން އެއަށްވުރެ މާ ވިސްނުންތެރިކަމާއެކު ކުރިއަށް މި ދަނީ ފަހަރަކު ފިޔަވަޅެއް އަޅަމުން. އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުން އެ ދައްކަވަނީ ގުރައިދޫ ކާރީގަ ހަދަމުންދާ ރިސޯޓްތަކަށް ބޭރުގެ ކޮންޓްރެކްޓަރުން އައިސް އެތަނުގަ ގުރައިދޫގަ މިހާރު އެކަމަޑޭޝަން ނަގައިން ފުރިފަ އޮތް ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވަންތޯ، މި ޓެކްސް، ވިތްހޯލްޑިން ޓެކްސް 5 ޕަސަންޓުގަ އޮތް އެއްޗެއް 10 ޕަސަންޓަށް ހިއްލާލީމަވެސް ކޮންމެވެސް ވަރަކަށް ދިވެހިންނަށް ފުރުސަތުތައް ލިބެން ފަށާނެ. އެއީ ލިބޭނެ. ލިބޭނެތީ އަޅުގަނޑު މި ދަންނަވަނީ ލިބޭނެ. ދިވެހިންނަށް ފުރުސަތު ލިބޭނެ އޮންނާނީ މައިގަނޑު ދެގޮތެއް. މީގަ ދިވެހިންނަށް ފުރުސަތު ލިބޭނެ އޮންނާނީ މައިގަނޑު ދެގޮތެއް. އެއީ މި ރަޖިސްޓަރ ނުކޮށް މިތަނަށް ކޮންސްޓްރަކްޝަން ޕްރޮޖެކްޓްތައް ކުރަން އަންނަ ޕާޓީތަކުން ވިތްހޯލްޑިން ޓެކްސް ދައްކާ އަދަދު މަޑުމަޑުން ބޮޑުކުރުމާ، ދިވެހި ކޮންޓްރެކްޓަރުން ޒިންމާދާރުވުމާ، ދިވެހި ކޮންޓްރެކްޓަރ ތެރޭ މީގެ ކުރިން ރިސޯޓްތަކުގަ އައި އިންވެސްޓަރުން ކާރިން މަސައްކަތް ނަގައިން އެމީހުންނަށް ދޯކާ ދިނުމުގެ ސަބަބުން ދިވެހި ކުދި ކޮންޓްރެކްޓަރުންގެ އިތުބާރު ގެއްލިފަ ވަނީ. އަޅުގަނޑުމެން އިހަށްދުވަސް މީގެ ޕާޓީއަކަށް ވާ އެ އިތުބާރުވެސް އަޅުގަނޑުމެން ދޭން ޖެހޭނީ. ދީފަ އަދި ސަރުކާރުގެ ޒިންމާ އަދާކުރަން މި ޓެކްސް ވެސް ބޮޑުކުރަމުން ދާން ޖެހޭނީ. އެހެންކަމަށް ވަންޏާ މީގެ އެއްވެސް މައްސަލައެއް ދިމައެއް ނުވާނެ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި މަސައްކަތްތައް ކުރާއިރު، ލޯނުތައް ނަގައިން ކުރާއިރު، ގައުމުގެ ކޮންޓްރެކްޓަރުންނަށް މި ގައުމުގެ ތެރޭގަ ކޮންމެވެސް ޕަސަންޓެއް އޭގެން ހިފޭއްޓޭ ގޮތަށް ދުނިޔޭގެ އެހެން ތަންތާވެސް ޕްރޮޖެކްޓްތައް ކުރަމުންދާ ކަން. އެކަން ދިވެހިރާއްޖޭގަވެސް ކުރާނެ. ދިވެހިރާއްޖޭގަވެސް މިހާރު އެދަނީ އެކަމަށް މަގު ކޮށަމުން. އޭގެ ފުރަތަމަ މަރުހަލާ، މި ފުރަތަމަ މަރުހަލާ ފެށުނު ދުވަހުވެސް ކެތްތެރިކަމެއް ނެތް. އެހެންމަ ކަމެއް ކުރާކަށް ފުރުސަތު ދޭކަށް ބޭނުމެއް ނުވޭ. އެކަމަކު، އެކަން ކުރަން ޖެހޭ ކަމަށް އެބަ ވިދާޅުވޭ. ކަމެއް ކުރެވޭނީ ފުރުސަތުވެސް ދީގެން. އިރާދަ ކުރެވިއްޖެޔާ މި ވިތުހޯލްޑިން ޓެކްސް 5 ޕަސެންޓުން 10 ޕަސެންޓަށް ނަގާފަ، އަދި 10 ޕަސެންޓުން 15 ޕަސެންޓަށް ނަގާ ދުވަސްވެސް އަންނާނެ. އަދި ދިވެހިރާއްޖޭގެ ކޮންޓްރެކްޓަރުންނަށް ފުރުސަތު ދިނުމަށްޓަކާ އެ އަންނަ 100 ޕަސެންޓު ފައިސާގެ ތެރެއިން 30 ޕަސެންޓު ދިވެހި ކޮންޓްރެކްޓަރުންނަށް ސަބް ކޮންޓްރެކްޓަރަށް ފައިސާ ދޭންޖެހޭ ގޮތަށް ސަބް ކޮންޓްރެކްޓު ކުރެވޭ ގޮތަށްވެސް ގާނޫނުތައް ބަދަލުވާ ދުވަސް އަންނާނެ. އެކަމަކު މީގަ ބޭނުންވާނީ ކެތްތެރިކަމެއް، ހަޖަމް ކުރަން ޖެހޭނެ. ހަޖަމް ނުކުރެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އަތުގަ ހުންނާނެ ހަޖަމްހޯލް އެއްޗިހި ދީފާނަން. ރަނގަޅު އަގެއްގަ ތައްޔާރުވެ ތިބޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުން މިދަނީ ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ އިސްލާހުތަކާ ބެހޭގޮތުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ މި އަޅުގަނޑަށް ވަރަށް ބޮޑު ހައިރާންކަމެއް ލިބިއްޖެ. މިއަދު މި ހުށަހެޅިފަ މިވާ އާމްދަނީ ޓެކްސް މި ގާނޫނު މި ހުށަހެޅިފުޅި އިސްލާހުތަކާ ބެހޭގޮތުން މިތާގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ދެއްކި ވާހަކަފުޅު. އެއްކަމަކަށް ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ ވަރަށް އިލްމީ ވާހަކަފުޅު މި މަޖިލީހުގަ ދައްކާ ބޭފުޅެއް. އެހެން ނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ މިއަދު ވާހަކަފުޅު ދެއްކެވުމުގެ ކުރިން އަޅުގަނޑު ދެކުނިން މި ފްލޯއިން ބޭރުގަ ކޮންމެސް ބޭފުޅަކާ ގުޅާގެން މިއަދު ދެކޮޅަށް ވާހަކަ ދެއްކޭ ކަހަލަ އެއްޗެއް ނޫނޭ ކިޔާ އަޑު. އެހެން ނަމަވެސް ވަދެފަ ވާހަކަފުޅު ދެއްކެވީ މުޅިން މި ބިލްގެ މި އިސްލާހުގެ ރޫހާ ޚިލާފަށްކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ޖެހޭނީ، އަޅުގަނޑުމެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންނަށް ރަނގަޅަށް ސާފުވާ ގޮތަށް މި އިސްލާހުތަކަށް ވާހަކަ ދައްކަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް އަޅުމެން މި މަޖިލީހުގަ ވާހަކަ ދެއްކުނު. މިއަދު މި ހުށަހެޅިފައިވާ އިސްލާހަކީ ހަގީގަތުގަ މީގެ ސަބަބުން ދިވެހި ބޮޑެތި ކޮންޓްރެކްޓަރުންނަށް ވަރަށް ބޮޑެތި ފާއިދާތަކެއް ވާނެ ކަމެއް އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް ރާއްޖޭގެ މި ޓެކްސް ނިޒާމުގެ ތެރެއަށް ނުލިބިދާ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ވަދެގެން ދާނެ ކަމެއް ކަމަކީ. ސަބަބަކީ ރާއްޖޭގަ މިހާތަނަށް ހިނގޭ ތަރައްގީގެ މިސާލަކަށް ބުރިޖުތައް އެޅުން. އެއީ ވަރަށް ބޮޑެތި މަޝްރޫއުތައް މި ހުންނަނީ. އެ މަޝްރޫއުތައް ހިންގުމުގަ މިއަދު މި ޓެކްސް ނިޒާމުގެ ތެރެއިން ހުށަހެޅިފަ މިއޮތް އާމްދަނީ ޓެކްސްގެ މި އިސްލާހުގަ މި އޮތް ސަބަބަކީ، ކުރީގަ މި ގާނޫނުގެ އޮތްގޮތުން މި ގާނޫނުގެ 43 ވަނަ މާއްދާޔާ 44 ވަނަ މާއްދާ ކިޔާލީމަ ވަރަށް ރަނގަޅަށް ސާފުވާނެ މިއަދުގެ މި އިސްލާހު. މި ގާނޫނުގަ ކުރިން 44 ވަނަ މާއްދާޔާ 3 ވަނަ މާއްދާގެ އޮތްގޮތުން މި ބޭރުގެ މި ބޮޑެތި ކޮންޓްރެކްޓަރުން އައިސް މިކުރާ މަސައްކަތުގެ ތެރެއިން އެބޭފުޅުން ވިތުހޯލްޑިން ޓެކްސް ގޮތުގަ މި ދައްކާ ޕަސެންޓު މިއޮތީ 5 ޕަސެންޓު. އޭގެ ތެރޭގަ އިންޓަރިމް ޕޭމަންޓު ދައްކާއިރުގަ އެބޭފުޅުން އެކި ލޫޕްހޯލްތައް އޭރުގަ މި 44 ވަނަ މާއްދާޔާ 5 ވަނަ މާއްދާ އޮތްގޮތުން ހޯދައިގެން އެބޭފުޅުން މި އެތެރެކުރާ މުދަލާ، ގަންނަ މުދަލާ އަޅުވާ ކަނޑާއިރުގަ ހަގީގަތުގަ ގިނަ ފަހަރަށް އިންޓަރިމް ޕޭމަންޓަށް މިދައްކާ 5 ޕަސެންޓު އެބޭފުޅުންނަށް މީރާއިން ލާރި ދޭން ޖެހޭ ކަހަލަ ނިޒާމަކަށް މިވަގުތު ކުރީގަ މި ބަދަލު އޮތީ. އެމަ މި އިސްލާހު ރަނގަޅަށް އަޅުގަނޑު ހީވަނީ މި ބޭފުޅުން ނުކިޔުއްވާ ކަންނޭނގެ ވާހަކަފުޅު މި ދައްކަވަނީ. މިހާރު ސިޔާސީ ނަޒަރަކުން ވާހަކަ ދައްކަންޏާމު ވާހަކަ ދެއްކިދާނެ ކޮންމެ ގޮތަކަށް. މިސާލަކަށް ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް ވަރަށް ރަނގަޅު މި ބިލު ރޭގަ ފަތިހު ނަމާދުކޮށްގެން ކިޔުއްވާފަ އޮތީ. ނޫނޭ މީ ސަމާސާ ވާހަކައެއް ނޫން މީ. އިނގޭތޯ މަޖާ ވާހަކައެއް ނޫން މީ. އެމަ ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކަހަލަ އިލްމީ ބޭފުޅުން އައިސް މިކަހަލަ ބިލަކަށް ވާހަކަ ދައްކަ ކޮން ވާހަކައެއްތޯ މި ދެއްކީ؟ މި ބިލްގަ މިހާރު އޮތްގޮތުން މިސާލަކަށް ރާއްޖޭގަ ތަރައްގީ ކުރާ، މި އިސްލާހުގެ އޮތްގޮތުން ތަރައްގީ ކުރާ ރިސޯޓެއް ޗައިނާ ނުވަތަ ޖަޕާނު ނުވަތަ އެނޫން ވެސް އިންޑިއާ ކުންފުންޏެއް ވިޔަސް އައިސް އެބޭފުޅުން ކޮންޓްރެކްޓަށް ރިސޯޓް ހަދަނީ. ހަދާ ކަމަށް ވަންޏާ މި ގާނޫނު އޮތްގޮތުން ކުރީގަ އެބޭފުޅުން މި ދައްކަން ޖެހެނީ މީރާޔަށް 5 ޕަސެންޓު. އެ 5 ޕަސެންޓު ވެސް މި ދެންނެވީ އެބޭފުޅުން އޭތި މީތި ކިޔާފަ މި ގާނޫނުގެ ކުރީގެ 43 ވަނަ މާއްދާއާ 4 ވަނަ މާއްދާ އޮތްގޮތުން އޭގެ ލޫޕްހޯލްތަކެއް ހޯދައިގެން އެ 5 ޕަސެންޓު ވެސް އެބޭފުޅުން އެއަށްވުރެ އިތުރަށް މީރާއިން އަނެއްކާ ދައްކާފަ އެބަ ނަގައޭ. ގެއްލުމެކޭ އެއްޗެކޭ މިއްޗެކޭ އަޅުވާ ކަނޑައިގެން. އެ ހައްލު ކުރުމަށްޓަކާ މިއަދު ގެނާ އިސްލާހުގަ މި ބުނަނީ، އެއްވެސް އެއްޗެއް އަޅުވާ ނުކެނޑޭނެ، އެބޭފުޅުން 100 މިލިއަން ޑޮލަރަށް ރިސޯޓެއް ހެދިކަމަށް ވަންޏާމު އެބޭފުޅުންނަށް ދެވޭނީ ރާއްޖޭން ފުރައިގެން 10 މިލިއަން ޑޮލަރު މީރާއަށް ދައްކާފައި. ވެރީ ކްލިއާ. އިނގޭތޯ؟ މި ވަރަށް ސާފު މައްސަލައެއް. އެމަ މި މައްސަލަ އޮޅުވާލައިގެން މީ ނުބައި ބިލެއް ގޮތަށް މީގެން ދިވެހި ކޮންޓްރެކްޓަރުންނަށް މުހިއްމު އަނެއް އެންމެ ބޮޑު އަނެއް ފައިދާއަކީ، ރާއްޖޭގަ އައިމާ ކޮންސްޓްރަކްޝަނުން 90 މިލިއަން ޑޮލަރަށް ހަދާ ރިސޯޓު އެބޭފުޅުން 80 މިލިއަނަށް ކުރީގައި ހަދާ ސަބަބަކީ މިބުނާ 10 މިލިއަން ޑޮލަރު މީރާއަށް ދައްކަން ނުޖެހޭތީ. މި ވަރަށް ސާފު މައްސަލައެއް. މުހައްމަދު އައްބާސް މިސާލަކަށް ރިސޯޓެއް ހަދާފަ، މުހައްމަދު އައްބާސް 100 މިލިއަން ޑޮލަރު ދައްކަނީ މީރާ، މި ހަދާފަ 10 މިލިއަން ޑޮލަރު މީރާ ދައްކަނީ، ބޭރު ކުންފުނިން އެ 10 މިލިއަން ޑޮލަރު ދައްކަން ނުޖެހޭތީ އައިސް 90 މިލިއަން ޑޮލަރަށް ހަދައިދޭތީ، ރިސޯޓު ހަދަން މިދަނީ ބޭރު ކުންފުންޏަށް މިހާރު ކުރީގަ ގާނޫނު އޮތްގޮތުން. މިހާރު އޮތްގޮތަކުން އެހެންނެއް ނެހެދޭނެ. ކަނޑައެޅިގެން ވަކި ފިކްސް ރޭޓެއް މިއޮތީ 10 ޕަސެންޓު ދައްކާފަ ނޫނިޔާ ބޭރު ކުންފުންޏަކަށް ނުދެވޭނެ ފުރައިގެންނެއް. އަދި ޚާއްޞަކޮށް މި އޮތްގޮތުން އެ ރިސޯޓު ހަދަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ރިސޯޓެއް ކަމަށް ވަންޏާމު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ބޭރު ކުންފުންޏަށް އެ ދޭންޖެހޭ 10 ޕަސެންޓު ކަނޑާފަ އެބޭފުޅުން ނަމުގަ މީރާއަށް ފައިސާ ދައްކާފަ އެބޭފުޅުންނަށް ބާކީ ދޭންޖެހޭނެ. ވަރަށް ސާފު. މި ފަތިސް ނަމާދުކޮށްގެން މި ބިލްތައް ކިޔުއްވާ. މިއަކާ ދެކޮޅަށް ވާހަކަ ދެއްކޭ ކަހަލަ ބިލެއް ނޫނޭ މީ. ހުރެދާނެ ސިޔާސީ ގޮތުން ދެކޮޅަށް ވާހަކަ ދެއްކޭ ކަހަލަ އިސްލާހު ވެސް. އެހެންނަމަވެސް، ރާއްޖޭގެ ކޮންޓްރެކްޓަރުންނަށް ވެސް، ރާއްޖޭގެ ދައުލަތުގެ މާލިއްޔަތަށް ވެސް، މިލްކިއްޔާތަށް ވެސް ވަރަށް ބޮޑު ލާބަޔާ މަންފާ ހުރި އިސްލާހެއް ޕްލީޒް ހުށަހަޅާ މިއުޅެނީ. މިއާ ދެކޮޅަށް ނުތެދުވިޔާ ރަނގަޅުވާނީ މިއަދު ތިބޭފުޅުން. މިއާ ދެކޮޅަށް ތެދުވެއްޖިއްޔާ ތިބޭފުޅުން އޮރިޔާން ވާނީ ދިވެހި ރައްޔިތުން ކުރިމަތީގަ. ތި ދެކޮޅު ހަދަނީ ދިވެހި ދައުލަތަށް ވަންނަން ހުރި ފައިސާޔާ، ތި ދެކޮޅު ހައްދަވަނީ ދިވެހި ކުންފުނިތަކަށް ލިބެން ހުރި މަސައްކަތްތަކަށް. އެހެންވީމަ މައިތިރިވެގެން ގޮސް ސައިބޯލިޔަ މާ ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ރައީސް. އާދެ، މިއަދު ހުށަހެޅިގެން އަޅުގަނޑުމެން ބަހުސް ކުރަމުން މިދާ ޓެކްސް ބިލު، އާމްދަނީން ޓެކްސް ނެގުމުގެ ބިލު. އިއްޒަތްތެރި ރައީސް، ފުރަތަމަ ކަމަކަށް ޓެކްސްގެ ވާހަކަ ޕީއެންސީއަކަށް ނުދެއްކޭނެ. ޓެކްސްގެ ވާހަކަ ޕީއެންސީއަކަށް އިއްޒަތްތެރި ރައީސް ނުދެއްކޭނެ. އެއީ އެބޭފުޅުން ދަންނަ އެއްޗެއް ނޫން. މި ރާއްޖެއަށް އަޅުގަނޑުމެން އެމްޑީޕީގެ ވެރިކަމުގަ ޓެކްސް ތައާރަފް ކުރީމާ، މީ ދީނާ ޚިލާފު ކަމެކޭ ކިޔާފަ ނުކުންނަ މި ބޭފުޅުން މިއަދު އައިސް ޓެކްސްއޭ ކިޔަން އަނގަ ހުޅުވާލަން އިއްޒަތްތެރި ރައީސް ލަދުގަންނަން ޖެހޭނެ. އޭރުގަ 2011 ވަނަ އަހަރު އެމްޑީޕީގެ ވެރިކަމުން ދިވެހިރާއްޖެއަށް ޓެކްސް ތައާރަފް ކުރީމާ، މި ދިވެހި ރާއްޖެ ލާދީނީ ވަނިއްޔޭ، ފައްޅި ވަނިއްޔޭ ކިޔާގެން ދެއްކި މީހުން އިއްޒަތްތެރި ރައީސް މިއަދު އައިސް ޓެކްސްގެ ވާހަކަ ދައްކަން ފެށީމާ އަޅުގަނޑުމެން ލަދުގަނޭ އިއްޒަތްތެރި ރައީސް. ވެރިކަމަށް އަންނަން ވެގެން ވިދާޅުވީ އެއްވެސް އިތުރު ޓެކްސެއް ނުނަގާނަމޭ. ނަގާކަށް ނޭނގޭނެތާ، ނޭނގޭ ކަމެއް ކުރާކަށް ނޭނގޭނެތާ، ޓެކްސް ބޭސް ފުޅާ ކުރާނަމޭ. އެއޮތީ ބަހުސްގަ ވިދާޅުވެ ޓެކްސް ބޭސް ފުޅާ ކުރާނަމޭ. ޓެކްސް ބޭސްތޯ މި ފުޅާ ކުރަނީ؟ ޓެކްސް ބޭސްތޯ މި ފުޅާ ކުރަނީ އިއްޒަތްތެރި ރައީސް މިއަދު؟ ޓެކްސް ބޭސް ފުޅާ ކުރާކަށް ނޭނގޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ޓެކްސްގެ ވާހަކަ ދައްކާކަށް ޕީއެންސީ ބޭފުޅުންނަކަށް ނޭނގޭނެ. އިއްޔެ ނޫން އެހަށްދުވަހު ދިވެހިރާއްޖޭގަ އެސްއީޒެޑުގެ ދަށުން، ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ދަށުން ބޮޑު ސަރަހައްދެއް ވިއްކާލި. ޓައުންޝިޕްގެ ގޮތުގަ ވިއްކާލާފަ ހުރިހާ ބޭރު މީހުން އެތަނުގަ 1% ޓެކްސް ދައްކާގެން ބިން ގަނެގެން ދިވެހި ރައްޔިތުންނަށް ތިބެވޭ ގޮތް ހަދާފަ، ދެން އެމީހުން ކުރާ މަސައްކަތުން ޓެކްސް ނަގަން ގާނޫނަށް ބަދަލެއް ގެނައިމަ އެމީހުން ނުޖެހޭނެ ޓެކްސް ދައްކާކަށް. އެމީހުން ނުޖެހޭނެ ޓެކްސް ދައްކާކަށް. މޯހަން މުއްތާ ވެސް އިންނާނީ އެތަނުން ރެސިޑެންސީ ގަނެގެން ދިވެހި ޕާސްޕޯޓް ހިފައިގެން. އޭރުން ދެން އެމީހުން ކުރާ ވިޔަފާރިއަކަށް ދިވެހިރާއްޖެ ޓެކްސް ދައްކާކަށް ނުޖެހޭނެ. މި ކީއްކުރަންތޯ މި އޮޅުވާލަނީ؟ އިއްޒަތްތެރި ރައީސް، ކީއްކުރަންތޯ މި އޮޅުވާލަނީ؟ މިގޮތަށް އޮޅުވާލާގެން ދިވެހި ރައްޔިތުންނަށް ދެން އަޅުގަނޑުމެން ބުނަންވީ ނުންތޯ، ބޭރު މީހަކު ނަމާދު ކުރީމާ އޭގެން ފައިދާވާނީ ދިވެއްސަކަށޭ. އެކަހަލަ ވާހަކައެއް ނޫންތޯ މި ދައްކަނީ؟ އެހެމަ ހަގީގަތަކީ މި ބިލުން ދިވެއްސަކަށްވާ ފައިދާއެއް އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. މި ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސަށް، ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިޒާމާ ބެހޭ ނުކުތާއެއް މި ނެގީ، މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ކަނޑައެޅިގެން މި މަޖިލީހުގެ އިތުރުފުޅު ހައްދަވާތީ. އެއީ ނޫނަތޮޅު ޓައުންޝިޕެއް ގޮތުގަ ދެއްވި އެމްޑީޕީގެ ވެރިކަމުގަ، އެއީ މި ސަރުކާރުން ދެއްވި ތަނެއް ނޫން. އިއްޒަތްތެރި މެމްބަރު، އެކަމުގެ ހަގީގަތް އަޅުގަނޑު ޖެހޭނީ ބަލާލަން އަޅު. އާދެ، އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވާ، ނިޒާމީ ނުކުތާ ކަމަށް ބަލައެއް ނުގަންނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ބަހުސަށް، އިއްޒަތްތެރި ރައީސް، މި ބިލަށް އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސް މިފަދަ ބިލްތަކަށް މި އިލްމީ ބަހުސްތައް މި ނުކުރާ ސަބަބަކީ، މި ނޭނގޭ ބަޔަކު މިތާ ތިބެ މިއަށް ފުރައްސާރަ ކުރާތީވެ. ވަރަށް ދުވަސް ވެއްޖެ މިގޮތަށް އަޅުގަނޑު ވާހަކަ ނުދައްކާތާ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަސްލު ފައްޓަން ޖެހެނީ ވެސް އެޖެންޑާޔާ ހިސާބުން. ފުރަތަމަ އެޖެންޑާގަ މިއަދު ހިމަނާފަ އޮތް މަޖިލީހުގެ ގަވާއިދަށް ގެންނަ ބަދަލު، އިއްޒަތްތެރި ރައީސް. ބަޔަކު ދިވެހި ރައްޔިތުން ޕެޓިޝަނެއް ހުށައެޅީމާ، އެ ޕެޓިޝަނާ ދެކޮޅަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަލުން އެހެން ޕެޓިޝަނެއް. އިއްޒަތްތެރި މެމްބަރު، މި ކުރިމަތީގައި ބިލަށް ބަހުސް ކުރައްވާ އިނގޭތޯ. މިދަނީ އިއްޒަތްތެރި ރައީސް. ދެން އަޅުގަނޑުމެން މި ދައްކަނީ ބޭރު ކުންފުނިތަކުން ޓެކްސް ނަގާތީ، އޭގެ ފައިދާ ވަނީ ދިވެހިންނަށޭ. ދިވެހިރާއްޖޭގަ އިއްޒަތްތެރި ރައީސް، މިއަދު މި ފެނިގެން ދަނީ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ގައުމެއް އިޤްތިޞާދީ ގޮތުން، މާލީ ގޮތުން ދަތި ނުވާ ހިސާބަށް ދިޔާމާ، ދެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާ މަންޒަރު އިއްޒަތްތެރި ރައީސް. ދިވެހި ކޮންޓްރެކްޓަރުންނަށް އެތިބީ ފައިސާ ނުދެވިފަ، 1 މިލިއަން ރުފިޔާގެ ވިޔަފާރި ކޮށްފަ ތިބި ކޮންޓްރެކްޓަރުންނަށް އެތިބީ އިއްޒަތްތެރި ރައީސް ފައިސާ ނުދެވިފަ. ކޮންޓްރެކްޓަރުން ސަރުކާރު ފަހާ ދުވަނީ. އެހެން ވީމާ، ކޮންޓްރެކްޓަރުން ނުކުމެ އާއެކޭ ދެން އޮތް ހަމައެކަނި ގޮތަކީ، ދެން އޮތް ހަމައެކަނި ގޮތަކީ މިހާރު މި ރާއްޖޭގަ ތިބި ބޭރު މީހުންގެ އަތުން ލާރިކޮޅު ފެލާލުން ނޫން ގޮތެއް ނެތްކަމަށް ދެކިގެން އިއްޒަތްތެރި ރައީސް ކުރާ ކަމެއް އެކަމަކީ. އެހެމަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކޮން މި ބިލު ފާސްވެގެން އަންނައިރުގަ މިއަދުގެ ހާލަތަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ މަސައްކަތެއް އެމްއޭސީއެލުން ކޮންޓްރެކްޓް ކޮށްފަ ބޭރު ފަރާތަކާ ހަވާލު ކޮށްފަ. ބީއެމްއެލުން އެ ހަވާލު ކުރީ ދިވެހި ކޮންޓްރެކްޓަރުން ތިއްބާ ހުރިހާ ފްލެޓެއް އަޅަން ޗައިނާ ބޭރުގެ ކުންފުނިތަކަށް، އިންޑިއާ ކުންފުނިތަކަށް. ދެން މި މީހުން ކުރާ ވިޔަފާރިން މި ޓެކްސެއް ނުލިބޭނެ އިއްޒަތްތެރި ރައީސް. މި ލާރި ނުލިބޭނެ ދިވެހިންނަކަށް. ކޮންމެހެން އޮޅުވާލާކަށޭ މިފަދަ ބިލްތައް ހުށަހަޅާގެން. އަޅުގަނޑަށް ވެސް އިނގޭ މާދަމާ ވެސް މުސާރަ ދެވޭނެ ވަރު ނެތްކަން. އަޅުގަނޑަށް ވެސް އިނގޭ ހަމަ އެއްވެސް ކޮންޓްރެކްޓަރަކަށް ފައިސާ ދެވޭނެ މިންވަރު ނެތްކަން. އިއްޒަތްތެރި ރައީސް އިނގިވަޑައިގަންނަވާތޯ، 100 ބިލިއަން ރުފިޔާ ދިވެހި ދައުލަތަށް އާމްދަނީ. ދެވަނަ ފުރުސަތު ނަގާނަން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 25/2019، އާމްދަނީ ޓެކްސް ނެގުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލް ހަގީގަތުގަ މި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ބިލަކީ ރަނގަޅު ބިލަކަށް ވާނެ. އަދި އެމްޑީޕީ ވިޔަސް އަދި ހާއްސަކޮށް ޑޮކްޓަރ ޝަމްހީދުމެން ކަހަލަ ބޭފުޅުންނަށް މި ބިލް މީ ހަމަ ވަރަށް ރަނގަޅު ބިލަކަށް ވާނެ. އެހެން ނަމަވެސް ހަމަ ކޮންމެ ބިލެއް ކޮންމެ އެއްޗެއް އަންނައިރަށް އަޅުގަނޑުމެން މީތި ސިޔާސީ ކޮށްލާފަ ހަމަ ގޯހޭ ކިޔާފަ ކިތަންމެ ރަނގަޅު އެއްޗެއް. ގުރުއާން މިތަނަށް ގެނެސް ވާހަކަ ދައްކާފަ ވެސް ކުރުވާނެ ގޯހޭ ތީ ދައްކަނީ ކޮށް. އެހެން އެ ލެވެލްއަށް ނުދާރޭ އަޅުގަނޑުމެން. އެ ލެވެލްއަށް ނުގޮސް އަޅުގަނޑުމެން ތަންކޮޅެއް މި ބިލުގެ ހުރި މާއްދާތަކާ ބިލުގެ ހުރި މި ކޮންމެސް ވަރަކަށް އެޔާ ދިމާކޮށްގެން އަޅުގަނޑުމެން މި މަޖިލީހަށް އަންނަނީއަކީ ހިތަށް އެރިހާ އެއްޗެއް ގޮވާކަށް ނޫން. އެހެން ނަމަވެސް ބައެއް ފަހަރު އެއްބައި މީހުން ގޮވީމަ އަނެއްބައި ފަހަރު ހިތަށް އެރި އެއްޗެއް ގޮވަން ވެސް އެބަޖެހޭ. އެ ހާލަތު ވެސް އެބަ އާދޭ. އެހެންވީމަ އެ ހާލަތު އާއްމު އެ ހާލަތަށް ނުގޮސް ވެސް ވާކަށް ނުޖެހޭ. އެބަޖެހޭ ބަޔަކު ވެއްޓޭ ފެންވަރަކަށް ނުވެއްޓިޔަސް މަޖިލީހުގަ އުޅެވޭކަށްނެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ ވަރަށް ސާފުކޮށް މި އިނގޭ މި ބޭރު މީހުން އަތުން ނަގާ ޓެކުހެއް ބޮޑުކުރަނީކަން. ދެން ބޮޑުކުރާ އިރުގަ އަޅުގަނޑުމެން އެއްފަހަރާ ކުއްލިއަކަށް މި ޓެކްސް ބޮޑެއް ނުކުރެވޭނެ. ބަޑުބަޑުން މަޑުމަޑުން ކަންކަން ހިނގަން ޖެހޭނެ. މިހާރު އެ ދަނީ 5 ޕަސެންޓުން 10 ޕަސެންޓަށް. އަޅުގަނޑުމެންގެ ޑޮކްޓަރ ޝަމްހީދު ވިދާޅުވި 25 ޕަސެންޓަށް ބޮޑުކުރާ، 25 ޕަސެންޓަށް ވެސް ދާންވީ. އެހެން ނަމަވެސް ކުއްލިއަކަށް އަޅުގަނޑުމެން އެ ހިސާބަށް ދާކަށް ނުވާނެ. ފުރަތަމައިނުވެސް މިދިޔައީ 5 ޕަސެންޓުން 10 ޕަސެންޓަށް. މިދިޔަ ސަރުކާރުތަކުން ކީއްވެގެންތޯ މީޗިތައް ބޮޑުކުރަން ނުކެރުނީ؟ ކީއްވެތޯ ނުކެރުނީ؟ އެހެންވީމަ އެ އުފެއްދި މީހުން ދެން އަޅުގަނޑުމެން 10 ޕަސެންޓަށް ބަދަލު ކުރީ. އިރާދަ ކުރެއްވިޔާ މިހާރު ނިމުކުރުން ހިނގައިދާނެ 15 ޕަސެންޓަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ދިވެހި ވިޔަފާރިވެރިންނަށް ހަގީގަތުގަ ވެސް މި ލުއިތަކެއް ދޭން މި މަސައްކަތް ކުރަނީ. ހަގީގަތުގަ ހަމަ ބައެއް ބޭފުޅުން ދެއްކި ވާހަކައިގަ އެބަ ވިދާޅުވޭ ބޭރު މީހުން އައިސް މިތަނުގަ ހަގީގަތުގަ ވެސް އެ މަސައްކަތް ދެން އެބަދޭ. އެ މީހުން މަސައްކަތް ކުރަން އަންނަ ގޮތަށް އައިސް ސައިޓު ހަދާ، އެ ސައިޓުގަ ތިބެގެން ދެން އެ ސައިޓު ދުވަހަކުވެސް ދޫނުކޮށްލާ މަސައްކަތް ނިމުމަށް ފަހުގަ ވެސް އެންމެ ފަހުން ގޮސް މިހާރު އާއްމުންގެ ގެތައް ވެސް ހަދާ ހިސާބަށް އެބަ ދޭ މީހުން. އާއްމުންގެ ގެތައް ހިސާބަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން ހުއްޓުވާ ދިވެހި ވިޔަފާރިވެރިންނަށް އެ މަގު ފަހިކޮށްދޭން. އެ މަގު ރައީސް މުއިއްޒު މި ފަހިކޮށްދެނީ. އިރާދަކުރެއްވިއްޔާ މި ދައުރު ނިމޭ އިރުގަ ދިވެހިންނަށް ހަމަ ކޮންސްޓްރަކްޝަން ވިޔަސް އަދި އެހެން ކަމެއް ވިޔަސް މި ހުރިހާ މަސައްކަތެއްގެ ބާރުވެރިކަން ލިބިގެން ދާނެ. ބާރުވެރިކަން ލިބިގެން ދާނެ. މީ ޝައްކެއް ވެސް ހުރި ކަމެއް ނޫން. މީގެ ފައިދާ ވާނީ މި ކޮންސްޓްރަކްޝަން ކުންފުނިތަކަށާ، ހައްތާ އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ މި ޑޮކްޓަރ ޝަމްހީދުމެން ކަހަލަ އެސްޖޭ ކަހަލަ ބޮޑެތި ކުންފުނިތަކަށް ހަމަ މި ބޮޑެތި މަސައްކަތްތައް ލިބިގެން ދިޔައިމަ ދިވެހި ރާއްޖެއަށް ހަމަ ބޮޑެތި ފައިދާތައް ލިބިގެން ދާނެ. އެއަކީ ޝައްކެއް ހުރި ކަމެއް ވެސް ނޫން. ދެން އެހެންވީމަ މި އަޅުގަނޑު މި ދަންނަވަނީ މި ހަގީގަތުގަ ބޭރު މީހުން އަތުން ނަގާ ޓެކްސް ހަގީގަތުގަ ބޮޑުކުރަން ޖެހޭ. މިސާލަކަށް މި އަޅުގަނޑު ހަމަ އުމަރުގެފާނު ޒަމާނަށް ދާން ޖެހޭ. މި ޓެކުހާ ބެހޭ ގޮތުން ވިޔަސް ކޮންމެ ކަމަކާ ބެހޭ ގޮތުން އެބަ ޖެހޭ އޭރުގަ ކަން ހިނގި ގޮތް ބަލާލަން. އޭރުގަ މުސްލިމުން އަތަކުން ޓެކްސް ނުނަގާ. އެކަމު ކާފަރުން އަތުން ޓެކްސް ނެގި. އަދި ފުރަތަމަ ނެގި ޓެކްސް ދެވަނަ ފަހަރަށް ބޮޑުވެސް ކުރެއްވި. އެހެންވީމަ އެބަ އެނގޭ އެ ޓެކްސް މި އެކި އެ ކުޑަކުރަމުން ގޮސް ބޮޑުކުރާތަން ވެސް އެބަ އެނގޭ. އެހެންވީމަ މިކަހަލަ ކަންކަން މިހިރީ ކުރީގެ ތާރީހުގައި ހިނގަމުން ގޮއްސޭ ހަމަ އެ މަގުންނޭ މި ވަޑައިގަންނަވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ކުޑަކޮށް ނަގާފަ އަނެއްކާ ބޮޑުކުރަމުން މަޑުމަޑުން އެއްފަހަރާ ކުއްލިއަކަށް 25 ޕަސެންޓަށް 30 ޕަސެންޓަށް ޖެއްސީމަ އެއަކީ ރަނގަޅު އުސޫލެއް ނޫން. މަޑުމަޑުން މީހުން މީގެ ތެރެއަށް ވަންނަމުން ފަރިތަ ކުރަމުން، ފަރިތަ ކުރަމުން ގޮސް ކަންކަން ކުރެވޭނީ. އަޅުގަނޑުމެން އެނގޭ މި ފުރަތަމަ މިސާލަކަށް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު 13 އަހަރު ވަންދެން އެންމެ ހަމައެކަނި އަގީދާގެ ބައި މީހުންނަށް އޮޅުންފިލުވައިދެއްވި. ކޮބާތޯ އަދި އޭރުގަ ނަމާދު ކުރުމެއް އެހެން ކުރުމެއް ޒަކާތް ދިނުމެއް މިކަހަލަ އެއްވެސް ކަމެއް ނެތް. 13 އަހަރު ވަންދެން މައްކާ ކުރެއްވި މަސައްކަތްޕުޅަކީ ހަމަ މީހުންގެ އަގީދާ ރަނގަޅުކުރުން. އެހެންވީމަ އޭގެ ފަހުގަތާ މީހުންނަށް ފުރަތަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިތީ އަޅުގަނޑުމެން އެންމެންގެ ސިކުނޑި ރަނގަޅުކޮށްގެންތާ މިތާ ވާހަކައެއް ދެއްކޭނީ. އެހެންނޫނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ވާހަކައެއް ދައްކާނީ؟ ނުދެއްކޭނެ. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ ހުރިހާ ބޭފުޅުންވެސް ވާހަކަފުޅު ދައްކާއިރުގަ މި ސިޔާސީ ކަމަކަށް ނުހައްދަވާ ހަމަ މި ބިލުގެ މި ރަނގަޅު ނޫނީ ނުބައިވިއްޔާ ނުބައޭ، ރަނގަޅިއްޔާ ރަނގަޅޭ. އެހެންވީމަ އެގޮތަށް ވާހަކަފުޅު ގެންދެވީމަ ވަރަށް ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު ނެތިން މި އެއްޗިއްސަށް ރައްދު ދޭކަށެއް. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. އިތުރަށް ބަހުސް ވަރުގަދަ ވެއްޖިއްޔާ އަޅުގަނޑު އިތުރަށް ފަހުން ފަށާނެ ވާހަކަ ވެސް ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މި ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްފާޤަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު ހުށަހަޅާފައިވާ 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެންނަ ބިލަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ޓެކްސްގެ ނިޒާމުގަ ބޮޑު އުނިކަމެއް އޮތްތާ އެތައް ޒަމާނެއް ވެއްޖެ. ދިވެހިރާއްޖޭގެ ބޭރު ކުންފުނިތަކުން ދިވެހިރާއްޖެއަށް އައިސް އެތައް ބިލިއަން ރުފިޔާ، އެތައް މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓްތައް ހިންގާ ބޮޑު ފައިދާއެއް ނަގަން އެ ދަނީ ދިވެހިރާއްޖޭން ބޭރަށް އެ ފައިސާ ހިފައިގެން. އެ ހިސާބަށް މިބޭފުޅުން ޕްރޮޖެކްޓް ނިންމުމަށްފަހު ޓެކްސް ދައްކާ ހިސާބަށް އައުމުން އޮފްޝޯ ހަރަދުތައް ބޮޑުކޮށް ދައްކާ ޓެކްސް ސުމަކަށް ހަދާ. އެހެން ނަމަވެސް، އެއާ ހިލާފަށް ދިވެހި ކުންފުނިތަކުން ދަނީ ބަރާބަރަށް ޓެކްސް ދައްކަމުން. މި ބިލް އައުމުން މި ނާއިންސާފު މުޅިން ނެތިގެން ދާނެ. އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ބުނަން ކެރޭ، މި ބިލަކީ ދިވެހި ވިޔަފާރިތައް، ދިވެހި ކުދި ވިޔަފާރިތަކުން ލޯ ލާރި ވެސް ނަގާނެ ބިލެއް ނޫން. އެހެންކަމުން އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރަނީ. އެމްޑީޕީގެ މެމްބަރުން އެބަ ވިދާޅުވޭ، މި ބިލަކީ ފާސް ކުރަން ޖެހޭ ބިލެއް ނޫނޭ، އަޅުގަނޑުމެންނަށް ޓެކްސްގެ ވާހަކަ ނުދެއްކޭނެ ކަމަށް އެބޭފުޅުން އެބަ ވިދާޅުވޭ. އަސްލު މި ވެގެން މި އުޅޭ ގޮތަކީ، އިއްޔެ ހުށަހެޅުނު ބިލަށް މި ބޭފުޅުން ވަރަށް ބޮޑަށް ތާއީދު ކުރި، ތާއީދު ކޮށްފަ ވާހަކަ ދައްކާ ގެޔަށް ދިޔައިމަ، ޕާޓީގެ ލީޑާޝިޕުން މި ބޭފުޅުންނަށް އަންގާފި ޕީއެންސީން ހުށަހަޅާ އެއްވެސް އެއްޗަކަށް ތާއީދު ނުކުރަން. އެހެންވެ، މިއަދު އައިސް މި ބިލަށް ދެކޮޅު މި ހަދަނީ. އެހެންކަމުން އަޅުގަނޑު އެދެން އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް މި ބިލަށް ތާއީދުކޮށް، ވީހާވެސް އަވަހަށް ފާސްކޮށް، ދިވެހި ވިޔަފާރިވެރިންނާ، ދިވެހި ކޮންޓްރެކްޓަރުންނާ، ބޭރުގެ ކޮންޓްރެކްޓަރުންނާ ހަމަހަމަ ކުރުމަށް މި އިސްލާހު ގެނައުމަށް. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 25/2019 އާމްދަނީ ޓެކްސް ނެގުމުގެ ޤާނޫނަށް ގެނެވޭ އިސްލާހަށް އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން. ހަމަ އެއާ އެކީގަ މި ބިލް ސްޕޮންސަ ކޮށްދެއްވި ހަސަން ޒަރީރަށް ނިހާޔަތަށް ޝުކުރުވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ވީ އެއްޗެއް ވެގެން ގައުމުގެ ހާލަތު މިވަރަށް ވެއްޓިފަ މިއޮތީ އަޅުގަނޑުމެން ކޮންމެސް ބަޔަކު ހިންގި ނޭއްގާނީ އަމަލެއްގެ ސަބަބުން. އެއީ ކޮން ބައެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލާނަން. އެއީ ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުގަ މި ޤައުމުގެ އިޤްތިޞާދު އިނދަޖައްސާލަފައި އޮތުމުގެ ތެރޭގަ އެ ވީ އެއްޗެއް ވެގެން ޤައުމު މި ހާލަތަށް އައުން ނަގާ ކޮޅަށްޖެހުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން މި ކުރާ މަސައްކަތުގެ ތެރޭގަ މި ގެންނަންޖެހޭ ޤާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތަކާ ކޮންމެ ބަދަލަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނާ ދިވެހި ޤައުމަށްޓަކާ ކުރާނެ ކަމެއްކަން އަޅުގަނޑުމެން ސާބިތު ކޮށްދޭން. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހަމަ މި ބިލުން ފާހަގަ ކުރެވެނީ ހަމަ ގައިމުވެސް މި ބިލުގެ ހިމެނޭ 55 ވަނަ މާއްދާއަށް ގެނެވޭ އިސްލާހު ތަކަކީ މުޅި ޓެކްސް ނިޒާމުގެ މައިބަދަ ކަމުގަ ވެގެން ދާކަން އެއީ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް. އެއީ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މުޅި ގައުމުގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީޒްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ލިބިގެންދާނެ ފެހި ސިގުނަލަކަށް ވެގެންދާނެ. ހަމަ އެއާއެކީގަ މި ބޭރުގެ ފަރާތްތަކުން ޤާނޫނުގެ ބާގަނޑުތައް ހޯދައިގެން ދިވެހި ޤައުމުގެ ފައިސާ ބޭރުކުރުމުން ދިވެހި ހުރިހާ ބޭރުކުރަން ދިޔަ ހުރިހާ މަގުތަކެއް މި ބިލުން މިވަނީ ބަންދު ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، 55 ވަނަ މާއްދާގެ 1 ށަވިޔަނީގަ ވެސް ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން މި ވާހަކަތައް ޞަރީޙަ ޢިބާރާތުން ބަޔާންކޮށްދީފަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ބަޔަކަށް މިކަމުގަ ހަޖަމު ވިޔަސް ނުވިޔަސް، އަޅުގަނޑުމެން މިއަދު މި ތިބީ ދިވެހި ޤައުމާ، ދިވެހި ރައްޔިތުންނަށްޓަކާ، މި އިޤްތިޞާދީ އަނދަވަޅުން މި ޤައުމު ނަގާ ކޮޅަށްޖެހުމަށްޓަކާ އަޅުގަނޑުމެން އަތުކުރި އޮޅާލައިގެން މި ބިލަށް ގެނެވޭ އިސްލާހުގެ ސަބަބުން ނޫނީ އަޅުގަނޑުމެން މި ގެނެވޭ އިސްލާހުތަކުން ގެނެވޭ ކޮންމެ އިސްލާހަކީ ޤައުމާ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި އިސްލާހެއްގެ ގޮތަކަށް ވެގެން ދާނެ. އެކަމަކު ވެސް މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިބޭފުޅުންނަކަށް ހަޖަމެއް ނުވާނެ. އަޅުގަނޑުމެން މިއަދު މި ކުރާ މަސައްކަތެއް އަދި މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިތާ ތިއްބަވައިގެން އަޅުގަނޑުމެންގެ ވާދަވެރިންގެ ގޮތުގަ މި ދައްކަވާ ވާހަކަތަކުން ވަރަށް ޞަރީޙަ ޢިބާރާތުން ސާފުވޭ، އެބޭފުޅުންނަށް މި ގައުމުގެ ކަންކަން އަދި އިޤްތިޞާދީ ހާލަތު އަމުދުން ރަނގަޅުވާކަށް ނޭދޭކަން. އެއީ އަޅުގަނޑަށް މިއަދު ފާހަގަ ކުރެވިގެން ދިޔަ ވާހަކައަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ގެނެވޭ އިސްލާހުތަކުގެ ތެރޭގަ މި 27 ވަނަ މާއްދާގެ ރާއަކީ އެއަށްވުރެ ވެސް ވަރުގަދަ އައްޑަނައަކަށް ވެގެން އެބަދޭ. މި ހުރިހާ ދޮރެއް ބަންދުވެގެން އެބަދޭ. އެހެންވީމަ، މިކަމަކަށް އަޅުގަނޑުމެން ވާދަވެރިން ކިތަންމެ ވަރަށް ހަޖޫ ޖެހިޔަސް ފާޑު ކިޔަސް އަޅުގަނޑުމެން މިކަން ހުއްޓާކަށް ނެތީމު. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ކެރިގެން ސާބިތުކަމާ އެކީގަ މި ގައުމު ނިމިދިޔަ ސަރުކާރުތަކުން އިނދަޖައްސާފައި އިނދަޖެއްސުމުން ނަގާ ކޮޅަށްޖަހާ އިޤްތިޞާދު އަލުން އަޅުގަނޑުމެން ނުކުރުވާލާ، ދިވެހި ޤައުމާ ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެން މުޅި ދުނިޔަވީ ތަހުޒީބުގެ ތެރެއަށް ދިއުމަށްޓަކާ ވަރަށް ފުރިހަމަ މަސައްކަތް ކުރުމަށްޓަކާ ރާވާލެވިގެން ގެނެވޭ އިސްލާހުތަކެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަމުން އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަން ވަކިވެ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ރައީސް، ގާނޫނު ނަމްބަރު 25/2019އަށް އާމްދަނީ ޓެކްސް ނެގުމުގެ ގާނޫނަށް ވަރަށް ގިނަ ބޭފުޅުން ބަހުސް ކުރައްވައިފި. މި ހަފްތާ ތެރޭގަ މި މަޖިލީހުގަ ދެކެވުނު ވާހަކަތަކުގަ، މި ބިލުގަ ވާހަކަތަކާ، މި ބިލާ ދެކެވުނު ވާހަކަތަކާ އިއްޒަތްތެރި ރައީސް ދިމަލެއް ނުވޭ. މީގެ ކުރީގަ ދިވެހިންނަށް މާލީ ގޮތުން ބޮޑު ގެއްލުމެއް ވާކަމަށް ބަޔާންކޮށް، އެ ވަނީ ކީއްވެގެން ކަމާ، ނުވާނަމަ ނުވާ ކަމާ، މިކަންކަން ސާފު ކޮށްދިނުމަށް ހުށަހެޅި ބައެއް މައްސަލަތަކުގަ މިބޭފުޅުން ވާހަކަ ދެއްކެވި އިރުގަ، މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ ހުރީ، ތިމަންނަމެން މިއުޅެނީ މުޅި ދުނިޔެއަށް، ދުނިޔޭގެ އިންވެސްޓަރުންނަށް، ބޭރު މީހުންނަށް މި ގައުމު ހުޅުވާލަންށޭ. މިއަދު މި ދައްކަނީ އެހެން ވާހަކައެއް. ވިތުހޯލްޑިން ޓެކްސްގަ މިއުޅެނީ ދިވެހިންނަށް ފުރުސަތު ދިވެހިންގެ ރާއްޖޭގަ ހުޅުވާލަން އިއްޒަތްތެރި ރައީސް. 250އެއްހާ މިލިއަނުގެ ކުރިއެރުމެއް މި ބިލާ ގުޅިގެން ލިބޭނެ ކަމަށް ބިލުގަ އޮތީ. މި މަޖިލީހުން ފާސްކޮށް ރައީސް ތަސްދީޤު ކުރުމާ ހަމައަށް ބިލަށް އަމަލު ކުރެވޭނެ ކަމަށް އޮތީ އިއްޒަތްތެރި ރައީސް. 250އެއް ނޫން، 2500 މިލިއަން ރުފިޔާ ލިބުނަސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދާއިރާތަކުގަ މިއުޅޭ ރައްޔިތުންނަށް މިއަދާ ހަމަޔަށް އައިއިރުގަ މީގެން ކުރަނީ ކިހާ މަންފާއެއްތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ސުވާލެއް އިއްޒަތްތެރި ރައީސް. ފަސް ރަށް ދާއިރާގަ އޮންނައިރުގަ ގެދޮރު އަޅާ ނިމިފަ، ކަރަންޓު ނުލިބިގެން، ފެން ނުލިބިގެން، ގެޔަށް ނުދެވިފަ ތިބި ޒުވާނުންގެ މެސެޖު މިހިރީ އަޅުގަނޑު ފޯނުގަ. ފެނަކަޔަށް، އެކަމާ ގުޅުންހުރި މިނިސްޓްރީއަށް، މިނިސްޓްރީ ވަޑައިގެން ކުރާ ސުވާލުތަކަށް ޖަވާބެއް ނުލިބޭ. އެކުދިންނަށް ކަރަންޓެއް ނުލިބޭ، ފެނެއް ނުލިބޭ، ނަރުދަމާއެއް ނުލިބޭ. އިއްޔެގެ ހުށަހެޅި ބިލުން 1.6 ބިލިއަން. ދުވަހަކު ނުލިބޭ ވަރަށް މި ސަރުކާރަށް އާމްދަނީ ލިބިއްޖެ، ޑޮލަރު ލިބިއްޖެ. ރައްޔިތަކަށް ވީ އެއްވެސް މަންފާއެއް ނެތް. މި ދިވެހިންގެ ރާއްޖެ. ދިވެހިންގެ ރާއްޖެ މީ. ދިވެހިންނަށް ހުޅުވިފަ އޮންނަނީ، ދިވެހިންނަށް ހުރިހާ ކަމެއް އޮންނަނީ، ރާއްޖެތެރޭ ރަށްރަށަށް ހުރިހާ ކަމެއް އޮންނަނީ. މާލޭގަ މަގެއް ހުޅުވީމަ ޓިކްޓޮކް ހަދާ، ޓިކްޓޮކް ސްޓާރުންނަށް އަޅުގަނޑުމެންގެ ދާއިރާގެ ތަރައްގީއަށް ނުކުރާހާ ހަރަދު މި ސަރުކާރުން ކޮށްފި. އެކަން ނުކުރާށެކޭ ނޫން އިއްޒަތްތެރި ރައީސް. ކޮށްގެން ކަންބޮޑުވަނީކީ ނޫން. މި ކުރާ އިރުގަ އެ ރަށްރަށުގެ އެހެރި ކުދިކުދި ކަންކަން ވެސް ކޮށްލަދޭށޭ. ނޫމަރާގަ ކަރަންޓު ބޭނުންވާ 10 ގެޔަށް ކަރަންޓު ގުޅާލެވޭނެ ވަރު ފެނަކައިން ކޮށްލަދޭށޭ. ކަނޑިތީމުގަ ކަރަންޓު ނުލިބިފަ ފެނާ ނަރުދަމާ ނުލިބިފަ ތިބި ގޭގެއަށް އެވަރު ކޮށްލަދޭށޭ. 3 އަހަރު ވަނިއްޔޭ. ބިލެއްފަހީގަ ކަރަންޓު ނުލިބިފަ އެތިބި ގޭގެއަށް އެކަން ކޮށްލަދޭށޭ. 3 އަހަރު ވަނިއްޔޭ. ކަނޑިތީމުން އެދަނީ ދުވާލަކު 5 ފޫޓު ގިރަމުން. ލޭންޑިން ކްރާފްޓް ކައިރިކޮށްލަން ބެޑު ހަދާފަ، އެކްސްކަވޭޓަރު އެބޭލީ ރަށުން. އެ ވާހަކަ މި ދައްކަނީ ކީއްވެގެންތޯއޭ؟ އަލްމަރުހޫމް ސުމުއްވުލް އަމީރު މުހައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ޓެކްސް ބިލް ފާސް ނުކުރީ ކީއްވެގެންތޯއޭ؟ ހާދަ ބޮޑު ނަސީބެކޭ ރައީސް މުއިއްޒު މިއަދު ހުރުން. ހާދަ ބޮޑު ނަސީބެކޭ. އިބްރާހިމް ނާސިރު ކީއްވެތޯއޭ މިކަން ނުކުރީ؟ ހާދަ ބޮޑު ނަސީބެކޭ ޒަރީރު މިތާނގަ އިނުން އެއީ މި ބިލް ހުށަހަޅަން. ދިވެހިންނަށް ކޮންފަދަ ރަހުމަތެއްތޯއޭ؟ އަޅުގަނޑުމެން މިއުޅެނީ ފެނާ ނަރުދަމާޔާ ކަރަންޓާ ނުލިބިގެންނޭ. ހާދަ ބޮޑު ނިޢުމަތެކޭ މީ. އެ ވާހަކަ މި ދައްކަނީ. މީ ޖޯކެއްނު އިއްޒަތްތެރި ރައީސް. މީ ޖޯކެއްނު. އޭޓީއެމުން ނަގާނެ ލާރިއެއް ނެތް. ލާރި ދިނަސް ފެނާ ކަރަންޓާ ލިބޭނެ ގޮތެއް ނެތް. ލާރި ދީފާނެ އެމީހުން. ލާރި ދީގެން ވެސް ޒުވާނުން އެތިބީ ފެނާ ކަރަންޓާ ބޭނުންވެފަ. އެކަމެއް ނުވެޔޭ. 250އެއް ނޫން، 2500 މިލިއަން ލިބުނަސް އަޅުގަނޑުމެން ދާއިރާގެ އެހެރި ކަންކަމަށް އިއްޒަތްތެރި މި ސަރުކާރަކުން ހައްލެއް ނުގެނެޔޭ، ނުގެންނާނެ. އެހެންމަ މީގެން ދިވެހިންނަށް ފައިދާ ވާނެ އަނެކެއްޗެކޭ ކިޔާނެ ކަމެއް ނެތް. އެކަމަކާ ނޫޅެ ރަނގަޅު. އަޅުގަނޑުމެންނަކީ ސިޔާސީ ގޮތުން ޕީއެންސީއަށް ވާދަވެރިން. ދިވެހި ރައްޔިތުންނަކާ އަޅުގަނޑުމެން ވާދަވެރިއެއް ނޫން. ތަރައްގީއާ ކަންކަމުގަ ހަމަހަމަކަން އޮންނަން ޖެހޭނެ. ގާނޫނުގަ ލިޔަންވީނު ވަކި އަދަދެއްގެ ވަކި މި ހަމަ މިހާރު ރޭޝިއޯ އިންނަ ގޮތަށް ޓޫރިޒަމް ދާއިރާގަވެސް ދިވެހިންނަށް މަސައްކަތް ކުރެވޭނީ ވަކި ވަރަކަށޭ. އެ އޮންނަ ގޮތަށް ކުރަން ހަމަ ބުނަންވީނު. ގާނޫނުތަކުގަ އެބަހުރި ލިޔެފަ ވަކި އަދަދަކުން ކުޑަ މަސައްކަތެއް ވެއްޖެޔާ ހަވާލު ކުރަން ޖެހޭނީ، އެވޯޑް ކުރަން ޖެހޭނީ މީނި ބަޔަކަށޭ. ދިވެހިންނަށް ފުރުސަތު ދޭން ދިވެހިންގެ ރާއްޖޭގެ ވާހަކަ ލިޔަންވީއެއްނު. އިއްޒަތްތެރި ރައީސް، މި ކަންކަން ކުރުމުގަސް އޮންނަން ޖެހޭނެ ހަމަޔާ އުސޫލު. ރޭގަނޑު މި މަޖިލިސް މެމްބަރުން ނިދީމަ އެޖެންޑާ ބަދަލުކޮށްފަ ފޮނުވާފަ މިއަދު މި ބިލު މި ފުރަތަމަ ކިޔުމާ، ދެވަނަ ކިޔުމާ، ފާސްކުރުމާ، ހުރިހާ ކަމެއް މީކީ މިއަދާ ހަމަޔަށް 20 ވަނަ މަޖިލީހަށް އައިރު މި ރާއްޖޭގެ ބަރުލަމާނީ ހަޔާތުގަ ކަންކުރި ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށްވުރެ މާ ދޮށީ ބޭފުޅުން ރައީސް ތި އިންނަނީ. މިކަންކަން ލިޔެވިގެން ދާނެ އިއްޒަތްތެރި ރައީސް. މީ ހުތުރު ކަންކަން. އިއްޔެ އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭ ގޮތުން މައުލޫމާތު ސާފުކުރަން ކޮމިޓީއަށް ދިޔައިމަ ކޮމިޓީ ސިއްރުކޮށްފަ ނެރުނު ބޭފުޅާ މިއަދު މިއޮތީ ރައްޔިތުން ތަކެއް އިސްނަގާގެން ގެނާ ޕެޓިޝަނެއް ބޭރުކުރަން އެއަށް އިސްލާހެއް ހުށަހަޅާފަ. މީ މި 20 ވަނަ މަޖިލީހުގެ ބަރުލަމާނީ ހަޔާތުގެ މިއާ މި ރީތި މިސާލަކީ މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިވަނީ މާރުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާހިދު. ޝުކުރިއްޔާ ރައީސް. 25/2019 ޓެކްސްގެ ބިލަށް މިގެނެވޭ ބަދަލުގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ހަރަދު ކުޑަ ނުކޮށް ކިތަންމެ ވަރަކަށް ކަންކަން ބަދަލު ކުރިޔަކަސް މި ދެކޮޅު ޖެހޭނެ އެއްވެސް ގޮތެއް ނެތޭ. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެން ދާއިރާގަ ފެނާ ނަރުދަމާ ނުލިބިގެން، ޖަނަރޭޓަރު ގަނޑެއް ނުލިބިގެން، ބިލިއަނުން ބިލިއަން ޑޮލަރު ދައުލަތަށް އެބަ ވަދޭ. މިހާރު މި ދައްކާ ވާހަކަ ދެކޮޅު ނުޖެހޭތީވެ މި މައްސަލަޔަކީ. ދެން ހަމަ ހުރެފަ ކުރީ ސަރުކާރޭ، ކުރީ ސަރުކާރޭ ވައްކަމޭ ކިޔާފަ ކޮންކަމެއްތޯ ބެލުނީ؟ ކޮބާތޯ މި ބޭފުޅުން މި ކިޔާ އެއްޗަކީ؟ ދިމައެއް ނުވެއެއްނު. ދެން އަޅުގަނޑުމެން ހަމަ މި ގުއިފެނުން ފެންވަރާގެން މި ތިބެން ޖެހެނީ. އެތާނގަ މި ދިވެހިންގެ ރާއްޖޭގެ މީހުން ނޫންތޯ ތިބެނީކީއެއް؟ ކިހިނެއް ވާކަމެއްތޯ މީ؟ ދިވެހިންގެ ރާއްޖޭގެ މީހުން މި ކޮންތާކުތަ އުޅެނީ މީ؟ ދެން ދުވާފަރު މުހައްމަދުމެނަކަށް ނުކެރޭ މަޔަކުން ވާހަކަ ދައްކާލާކަށް. ދެން މި އެތާނގެ މި އުޅޭ ރައްޔިތުން އުޅޭ ހާލު އަޅުގަނޑަށް އިނގޭނީ. އެތާ ފާނަ މަސްވެރިން އުޅޭ ހާލު އަޅުގަނޑަށް އިނގޭނީ. ދެން އެކަމު މި ބުނާހެން މި ހަރަދު ކުޑަ ނުކޮށް ކިހިނެއްތޯއޭ؟ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައި. މި މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އެބައަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު މި މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވަމުން އެ ގެންދަވަނީކީ ހުށަހެޅިފައިވާ ބިލުގެ އިސްލާހަކަށް ނޫން، އެކަން ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިމަތީގައި ބިލަށް ބަހުސް ކުރަމުން އަޅުގަނޑު ދަންނަވަން. މި އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ރައްޔިތުން މަޖިލިސްގެ މެމްބަރެއްގެ ނަންފުޅު ވިދާޅުވާ ކަމަށް ވަންޏާ އެ ބޭފުޅަކު ނިސްބަތްވާ ދާއިރާގެ ވިދާޅުވެފަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވަން ވާނީ. އެހެން ނޫނިއްޔާ އެ މަޖިލިސް ގަވާއިދާ ޚިލާފުވެވެނީ ކަމަށް ބެލޭނީ. އިނގޭތޯ؟ އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވާ. އަދި މައްސަލައެއް ނެތް. އަޅުގަނޑު މި ކޮންމެ ގޮތެއް ވިޔަސް މި ތިބުނާ އެހެން ހިލާފުވެފަ ގަވާއިދާ. އެކަމު މިތާނގަ ވަކި މެމްބަރުން ވަކި ގޮތަކަށް ވާހަކަ ދައްކާ ރައީސަކަށް ވެސް ނޭނގެ، އަޑެއް ވެސް ނީވޭ. އެ ނިޒާމީ މައްސަލަ ނަގާގެން ރައްދު ވެސް ދެނީ. 59 ވަނަ މާއްދާގެ ގަވާއިދުގަ ބުނާ ގޮތަކަށް ނޫން ރައީސް އަމަލު ވެސް ކުރައްވަނީކީ. ރައީސާ ދިމާއަށް ކޮންމެ ބަދުބަހެއް ބުނަނީކީ ނޫން. ރައީސް ލާމުގެ ދަރިއަކަށް ވެ ތިތާނގަ އިނދެގެން އަޅުގަނޑުމެން ލާމު އަތޮޅަށް ކޮން ކަމެއްތޯއޭ މިހާރު ދެ އަހަރު ބައިވާއިރު މި އައީ؟ އަޅުގަނޑު މި ބުނާ އެއްޗަކީ ސަރުކާރުގެ ހަރަދު ކުޑަކުރަން ޓެކްސް ކިތަންމެ ވަރަކަށް ވެސް އިތުރު ކުރެވިދާނެ. އެކަމަކު ހަރަދު ކުޑަ ނުކޮށެއް މިކަމެއް ނުކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދު ވަހީދު މިއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި ހުށަހެޅިފައިވާ އިސްލާހަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރަށްވެހިވެފަ ނުވާ، ނޫނީ ގާއިމްވެފަ ނުވާ ފަރާތްތަކުން ހިންގާ މަޝްރޫއުތަކުގެ ތެރޭގަ ވިތުހޯލްޑިން ޓެކްސް ގޮތުގަ މިހާރު ނަގަމުންދާ 5 ޕަސެންޓުގެ ބަދަލުގަ 10 ޕަސެންޓަށް ބޮޑުކުރުމަކީ ކުރަންޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މިހާރު މި އޮންނަ ގޮތުން ދިވެހި ކޮންޓްރެކްޓަރުންނާ ބޭރުގެ ކޮންޓްރެކްޓަރުންނާ ހަމަހަމަވާ އުސޫލެއް ނޯވޭ ގިނަ ކަންތައްތަކުގަ. އެހެންކަމުން މިފަދަ ކަންތައްތަކުން ވެސް ދިވެހި ކޮންޓްރެކްޓަރުންނާ ބޭރު ކޮންޓްރެކްޓަރުންނާ ހަމަހަމަ ކުރެވޭނެ ގޮތަކަށް ގާނޫނުތައް ބަދަލުކުރުމަކީ އެއީ ދިވެހި ރާއްޖެއަށް ވެސް އަދި ދިވެހި ކޮންޓްރެކްޓަރުންނަށް ވެސް ދިވެހި ރައްޔިތުންނަށް ވެސް އޭގެ ފައިދާ ލިބޭނެ ކަމެއް އިއްޒަތްތެރި ރައީސް. އާދެ، މިގޮތަށް ކަންތައްތައް ކުރުމުން އާމްދަނީ ގޮތުގައި އިތުރު ފައިސާތަކެއް ލިބިގެން ދާނެ. ބޮޑެތި ކޮންޓްރެކްޓަރުން، ރާއްޖޭން ބޭރުގެ ބޮޑެތި ކޮންޓްރެކްޓަރުން ރާއްޖެ އައިސް، ރާއްޖޭގެ އެކި އެކި ޕްރޮޖެކްޓްތައް ހިންގާފަ، ހުރިހާ ފައިސާއެއް ރާއްޖޭން ބޭރަށް ގެންދާއިރު، އޭގެން ބައިކޮޅު ބައި ނަމަވެސް ރާއްޖެއަށް ދެއްކުމަކީ އެއީ ރާއްޖޭގެ އިޤްތިޞާދަށް މުހިއްމު ހެޔޮ ބަދަލެއް އަންނާނެ ކަމެއް. ވަރަށް ބޮޑެތި ކޮންޓްރެކްޓަރ އެބޭ ފަރާތްތަކުން ހިންގަމުން ދަނީ. އެހެންވީމަ އެފަދަ ފަރާތްތަކުން އެއްވެސް ފައިސާއެއް ނުދައްކާ ނޫނީ ހަމަ 5% ކަހަލަ ކުޑަ ޕަސެންޓެއް ދައްކާލާފަ ދިއުމަކީ އެއީ ރާއްޖޭގެ އެހެނިހެން މަސައްކަތް ކުރާ ކޮންޓްރެކްޓަރުން މި ދައްކާ އަދަދަށް ބަލާއިރު އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންކަމުން މިފަދަ ގާނޫނަކަށް އިސްލާހު ގެނެސް އަދި އޭގެ ރަނގަޅު ގޮތަކީ މިވަގުތަށް މި 10% ވީކަމުގައި ވިޔަސް މުސްތަގުބަލުގަ އެ އަދަދު ބޮޑުކޮށްގެން ދިޔުން. މީގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބޭނީ ފައިދާ. އެއްގޮތަކަސް ގެއްލުމެއް ނުލިބޭނެ. އެއީ މި އަންނަ މި ޓޫރިސްޓުންނެއް ނޫން މި މީހުންނަކީ. މި މީހުންނަކީ މަސައްކަތް ކުރަން އަންނަ މީހުން، ކޮންޓްރެކްޓަރުން. އެހެންވީމަ ކޮންޓްރެކްޓަރުން ދައްކަން ޖެހޭ އުސޫލު އެ ބޭރު ގައުމުތަކުގަސް އޮންނަ އުސޫލެއް. އެހެންވީމަ އެ އުސޫލުން އެ ދައްކަން ޖެހޭ ފައިސާ ދައްކާފަ ދިޔުމަކީ އެއީ ކުރަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އެހެންކަމުން މި ގާނޫނަށް ގެނެވޭ އިސްލާހާ ދޭތެރޭގަ ބައެއް ބޭފުޅުން ދައްކާ ވާހަކައާ ދޭތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވަން. އަޅުމެންގެ ނާއިބް ރައީސް، މަޖިލިސްގެ ނާއިބް ރައީސް ވިދާޅުވިހެން، ކިތަންމެ ރަނގަޅު އިސްލާހެއް ހުށަހެޅިޔަސް ބައެއް ފަރާތަކުން އެކަމަށް ފާޑުކިޔާ ގޮތްގޮތަށް ހަދަނީ ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ. އަސްލު މީގެން ހަމަ ދިވެހި ރައްޔިތުންނަށް ވެސް، ދިވެހި ގައުމަށް ވެސް ކުރާނެ ފައިދާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދީފުރެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި އަބްދުލްޣަފޫރު މޫސާ. އިއްޒަތްތެރި ރައީސް، ވިތްހޯލްޑިން ޓެކްސް ބޮޑުކުރުން އެއީ އެ ގާނޫނު ތަންފީޒު ކުރެވިއްޖެއްޔާ ރައްޔިތުންނަށް ފައިދާވާނެ ކަމެއް. އެއަކު ނެތް ގޯހެއް އިއްޒަތްތެރި ރައީސް. އެކަމަ އަޅުމެން ކުރިމަތީގެ ސުވާލަކީ އެކަން އެހެން ހިނގާ ހެއްޔޭ؟ ރައްޔިތުން މިއަދު ޑޮލަރު ގަންނަނީ 22 ރުފިޔާ ބަޔަށް. ދައުލަތަށް ލިބޭ ހުރިހާ ލާރިއެއް މިދަނީ އެސްޓީއޯ ތެޔޮ ގަންނަން ކިޔާފަ އެ ގެންނަ ތެލުގެ 75% ރިސޯޓުތަކަށް ވިއްކަނީ. މި ދައުލަތެއް ހިނގާ ގައުމެއް އިއްޒަތްތެރި ރައީސް. އެމްއޭސީއެލުން ވަގަށް ޑޮލަރު މާރު ކުރަނީ. އެކަމު ދައުލަތަށް ވަންނަ މި ހުރިހާ ނިޒާމްތައް ގެނެސްގެން ދައުލަތަށް ވަންނަ ހުރިހާ ލާރިއެއް މިދަނީ ސަރުކާރު ކުންފުނިތަކަށް ޑޮލަރު ގަންނަން. ހުރިހާ ޑޮލަރެއް މިދަނީ އެބޭފުޅުން މުދާ ގެންނަން. އަޅުގަނޑުގެ ސުވާލަކީ، ކަންކަން ރަނގަޅުވެގެން ދަންޏާ ރައްޔިތުންގެ ޖީބަށް ރަނގަޅުވާން ޖެހޭނެ. ޑޮލަރުގެ އަގު ތިރިވާން ޖެހޭނެ. 100 މިލިއަން، 150 މިލިއަން ހަރަދުކޮށްގެން ހަދާ ރިސޯޓު ހުޅުވަން ދާއިރު ނުބަލާ، އެ ރިސޯޓުގެ ކޮންޓްރެކްޓަރަށް ދެއްކި ފައިސާ ހުރީ ރާއްޖޭގެ ޓެކްސް ފައިސާ ވަދެފަތޯ؟ އެހެން ނޫނިއްޔަކާ މި ގާނޫނުގެ ބޭނުމެއް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. ރިސޯޓު ހުޅުވަން ލައިސަންސް ލިބެން ޖެހޭނީ އެ ސަބް ކޮންޓްރެކްޓް ގެނާ ބޭރު ކުންފުނިން ވިތްހޯލްޑިން ޓެކްސްއާ އެއާ ގުޅޭ ހުރިހާ އެއްޗަކާ ދައުލަތަށް ވަންނަން ޖެހޭ ފައިސާ މިއަށް ވަދެ ހުރިތޯ ބަލާފަ. ރާއްޖޭގެ ބޮޑެތި ޕްރޮޖެކްޓްތައް ހިންގާ ބޭރުގެ ކޮންޓްރެކްޓަރުން ގެންނައިރުގަ އެ ކޮންޓްރެކްޓަރ ރާއްޖޭގަ ރަޖިސްޓްރީ ނުކުރާ ނަމަ، އެ ކޮންޓްރެކްޓަރ ދިން ފައިސާ ރާއްޖެ ވަންނަން ޖެހޭ ފައިސާ ވަދެފަތޯ ބަލާފަ އެކަން ކޮށްފަ އޮންނަން ޖެހޭނެ. ނަސަންދަރަ ހުޅުވިއިރުގަ ނަސަންދަރާއިން އެޗްޑީސީ ދައްކަން އޮތް ލާރި ނުދައްކާ ކީއްވެގެންތޯ ލައިސަންސް ދެވުނީ؟ އެބައޮތޭ ދީފަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ގައުމު ފުރަތަމަ އިސްވާން ޖެހޭނީ. އެ ޕާޓީ މި ޕާޓީގެ މައްސަލައެއް ނޫން މިއުޅެނީކީއެއް. މީ ދިވެހި ރައްޔިތުންގެ ގައުމެއް. މި ގައުމުގަ ހަދާ ގާނޫނުތައް ތަންފީޒު ކުރާނެ މީހުން މި ގައުމުގަ ތިބެން ޖެހޭނެ. މިތަނުގަ މޮޅު ވާހަކަ ދެއްކިޔަކަސް ރައްޔިތުންނަށް އޭގެން ވާނެ ފައިދާއެއް ރައީސް ނޯންނާނެ. އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާ، ވަފާތެރިކަމާ، ތެދުވެރިކަން އަޅުގަނޑުމެން ހުންނަން ޖެހެނީ. ސަރުކާރު ހިންގަން ބަޔަކު ތިބޭއިރުގަ، ސަރުކާރުގެ ހިންގަން ތިބޭ ފަރާތްތައް، ސަރުކާރުގެ އެ ހިންގަން ބޭނުންވާ ގޮތަށް ހިންގަން އެ ގާނޫނުތައް ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތައް އެކަން ކުރަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް. ގާނޫނު މިތަނުން ފާސް ކުރެވޭ. މިތަނުން ގާނޫނު ފާސް ކުރެވޭ. މި ހުރިހާ ގާނޫނު ތަންފީޒުވެގެން ހިނގައްޖެނަމަ، ދިވެހި ރައްޔިތުންނަށް އުފާ ފާގަތިކަން މަތީގަ އުޅެވޭވަރަށް މި މަޖިލީހުން ގާނޫނު ފާސް ކޮށްފި އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، އެ ގާނޫނަކީ ފާސް ކުރުމަށްފަހު ފައިލުގަ ބާއްވާ އެއްޗަކަށް ވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަކަށް ކުރިއެރުމެއް ނުހޯދޭނެ، އަޅުގަނޑުމެންނަކަށް ތަރައްގީއެއް ނުވެވޭނެ އެކަން އެހެން އޮވެގެން. އެހެންވީމަ، ރައްޔިތުންގެ ފައިސާ ހަރަދުވެގެން ދާއިރުގަ އެ ހަރަދުވާ ގޮތާ، އެކަންކަން ހިނގާ ގޮތާ، ދައުލަތަށް ވަންނަ އާމްދަނީއާ، މި ހުރިހާ އެއްޗަކީ ބެލިގެން، މިކަމަށް ޒިންމާދާރުކަމާއެކު ކަންކަން ކުރެވިގެން، މިކަން ހިނގާނެ ކަންކަން އިއްޒަތްތެރި ރައީސް. މިއަދު އާމްދަނީ ލިބޭ ވާހަކަޔާ ކުރިއަށްދާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުގެ ދާއިރާގައި ތިބި ރަށެއްގެ މީހުން ނިޒާމުން ގެއްލުވާލާ. ކޮބާތޯ އެޅި ފުލެޓު؟ ކޮބާތޯ އެމީހުންނަށް ލިބުނު ގޯތި؟ ހިރިމަރަދޫގެ ރައްޔިތުންނަކީ މި ގައުމުގެ ދިވެހި ރައްޔިތުންނޭ ރައީސް. ކައުންސިލެއް ނެތް، އެބޭފުޅުންނާ ހަވާލުވާނެ ފަރާތެއް ނެތް، ލިބެންޖެހޭ އެއްވެސް ހިދުމަތެއް ލިބެނީކީ ނޫން. ކިހިނެއް މިކަންކަން ގަބޫލު ކުރާނީ ރައީސް؟ މީ 21 ވަނަ ގަރުނޭ މީ. ކޮން ބައެއްތޯ މިކަމަށް އިހުމާލުވީ؟ ކޮން އެކަމާ ދޭތެރޭ އެކަން އެއޮތީ ހިނގާފަ. ދެން އެހިސާބުން ވެސް އެމީހުންނަށް ރަނގަޅު ގޮތެއް ހޯދަދޭ މަސައްކަތް ކުރަންވީ ނޫންތޯ؟ ފުލެޓު ނޭޅަންޏާ މާދަމާ ވެސް އެތާ އިންތިހާބާވާ ކައުންސިލެއް ނަގާދޭންވީ ނޫންތޯ؟ ރައްޔިތުންގެ ހައްގުތައް މިގޮތަށް ގެއްލިގެން ދާތަން ބަލަން އަޅުގަނޑު މިތާ ތިބޭކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އަބަދަކު އެއްބަޔަކު ވެރިކަމަކު ނުތިބޭނެ. ވެރިކަން ބަދަލުވަމުން މިދަނީ. އަޅުގަނޑު ހަޔާތުގަ ހައެއްކަ ވެރިކަން މި ގައުމަށް އައިސް. ކޮން ވެރިކަމެއްގަތޯ ރަނގަޅަށް ކަންތައްތައް ދިޔައީ؟ ކޮންމެ ބަޔަކު ވެސް ވެރިކަމަށް އައިސްގެން ސިކުނޑި އަންނަނީ ވައްކަން. އެ ޕާޓީ މި ޕާޓީއެއް ނޫން އަންނަނީކީ. އަޅުގަނޑުމެން ރައްޔިތުންގެ ފައިސާއިން ވައްކަން ކުރާކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ތަންކޮޅެއް ބޮޑުވަރު މި ކަންކަމުގަ. ރައްޔިތުންނަށްޓަކާ އިހުލާސްތެރިކަމާއެކު މަސައްކަތް ކުރަން ހުވާކޮށްގެން މިތަންތަނަށް އައިސް މިވަނީ އިއްޒަތްތެރި ރައީސް. އެއީކީ ނޫން ކަންކަން ކުރަން ޖެހޭނެ ގޮތަކީ. އެއަށްވުރެ މާ ގޯސްކޮށް މި ގައުމު ކަންތައް މިދަނީ. ޖެހުނު ދިމާލަކު މުޅި ދައުލަތް އިރާ ލޫޓުވާ ވީދާ ކަމުން މިދަނީ އިއްޒަތްތެރި ރައީސް. ރަނގަޅަށް ކުރާ ކަމެއް ރަނގަޅަށް ހިނގާ ނަމަ މި ގައުމުގެ ރައްޔިތުންނަށް ރަނގަޅު ގޮތް ވާންޖެހޭނެ. އެގޮތެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ދިރިއުޅުމަކަށް އެ ކުރިއެރުމެއް ނާދޭ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަކަށް ނަފާއެއް ނުލިބޭ، މަންފާއެއް ނުލިބޭ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް އެއް އަހަރުން އަނެއް އަހަރަށް ކުރިއެރުން އަންނަން ޖެހޭނެ. އެބޭފުޅުންގެ ޖީބަށް ލުއިވާން ޖެހޭނެ. އެކަން ނުހިނގަންޏާ ކަމެއް މި ގައުމުގަ ނުހިނގަނީ އިއްޒަތްތެރި ރައީސް. އެ ހަގީގަތަށް މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން އެބަޖެހޭ. ސަރުކާރެއް އޮވެގެން ވާ މައްސަލައެއް ނޫން މީކީއެއް. އަބަދުވެސް ސަރުކާރުތަކުގަ ތިއްބާ ބޭފުޅުން އެބޭފުޅުންނަށް ލިބެންވާ އެތި ނަގާތީ މިހެން ވަނީ. މީރާޔަށް ކީއްވެގެންތޯ މިކަންކަން ނުބެލެންވީ؟ މި ގައުމުގެ ޕޮލިހުންނާ ސިފައިންނާ އެހެން މީހުން އެބަތިބި، ގާނޫނީ މުއައްސަސާތައް އެބަހުރި. ކީއްވެގެންތޯ މި ގައުމުގަ ހަދާ ގާނޫނުތައް ތަންފީޒު ނުކުރެވެންވީ؟ ނުކުރޭ. އެއްގޮތަކަށް ނުކުރޭ. މި މާލެ ތެރޭގަ ފިހާރަ ހުޅުވާން އުޅޭ ކިތައް ބޭރު މީހުން ފެނޭތޯ؟ ބަންދު ކުރެވުނުތޯ އެހެން ފިހާރައެއް؟ ނުކުރެވޭ. އެމީހުންނަށް މާ ފަސޭހަ މި ގައުމުގެ ވަގަށް ލައިސަންސް ހޯދަން ވެސް، އެހެން ކަންކަން ކުރަން ވެސް. މީ ދިވެހި ރައްޔިތުންގެ ގައުމެއް އިއްޒަތްތެރި ރައީސް. މި ގައުމު ރައްޔިތުން އަތުން ބީވެގެން ދާ ތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ގާނޫނު ހެދިދާނެ. ހެދޭ ގާނޫނަކުން އެއްވެސް ރައްޔިތަކަށް ކުރި މަންފާއެއް އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. މީ އަޅުގަނޑު ބުނާ ވާހަކައެއް ނޫން. މީ ދިވެހި ރައްޔިތުން ބުނާ ވާހަކަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ހުސްވަގުތުކޮޅު ޖެހެން 2 މިނެޓު މިއޮތީ. އެހެންވީމަ 2 މިނެޓުގެ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ. ދޫކޮށްލީތޯ؟ އާދެ، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތެދުބަހެއް ބުނެލާކަށް 2 މިނެޓަކީ ކުރު އަދަދެއް ނޫން، ވަގުތެއް ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ ފަހަކުން ދިހައަކަށް ބޮޑުކުރީމަ ބޮޑުވާނެ، ލިބޭ އެއްޗެއް ގިނަވާނެ. އެ އަޅުގަނޑުމެން އިނގޭ ހިސާބެއް. އެހެން ނަމަވެސް މިއާ ގުޅިގެން އެ ދައްކާ ވާހަކައިގަ މީން ކުރިން ރައީސަކަށް ކުރަން ނުޖެހުނު ކަމެއްގެ ވާހަކަ ދައްކާ ފަހަރު އެ ބުނަނީ 25/2019. 2019ގަ މި ތައާރަފް ކުރީ އޭރު ބޭރު ކުންފުނިތަކުން އެ އަންނަ ޖީއެސްޓީ ނުނެގޭތީ. އޭގެ ބަދަލުގަ ވިތުހޯލްޑިން މި ނަގަނީ. ވިތުހޯލްޑިން 5 ޕަސެންޓުން 10 ޕަސެންޓަށް ބޮޑުކުރީމަ އަޅުން މި ދަންނަވަނީ ދިވެހި ކުންފުނިތަކަށް ފައިދާ ނުވަނީ ގާނޫނު އެއްގޮތަކުންނެއް ނޫނޭ. ބީއެމްއެލުން ހައުސިން އަޅަން ދިނީ ޗައިނާ ކުންފުންޏަކަށޭ. އެމްއޭސީއެލުން ޔޫތު ސެންޓަރު އަޅަން ދިނީ ޗައިނާ ކުންފުންޏަކަށޭ. އެމްއޭސީއެލުން ބިން ހިއްކަން ދިނީ ޗައިނާ ކުންފުންޏަކަށޭ. ބަޔަކަށް ދޭތީކީ ނޫނޭ. އެހެންވީމަ ބޭރު ކުންފުނިތަކަށް ސަރުކާރު ކުންފުނިތަކުން މަސައްކަތް ދޭހާ ހިނދަކު އަދި ވިތުހޯލްޑިން ބޮޑުކުރިޔަސް އަޅުމެންނަށް ކޮބާހެއްޔޭ ވާނެ ފައިދާއަކީ؟ އަދި މި ރީރަޖިސްޓްރީ ކުރެވޭނެ ޖާގަ އަދިވެސް އެބަ އޮތޭ. އޭގެން ވެސް ކުރާނެ މަންފާއެއް އަޅުމެންނަކަށް ނެތޭ. އެހެންވީމަ ވަށާ ޖެހިގެން މީތި ހަމަޔަކަށް އެޅިގެން ނޫނިއްޔަކާ އަދި ރައްޔިތުންނަށް ލިބޭ އެއްޗެއް އިތުރެއް ނުވާނެ. އަނެއް ޕޮއިންޓަކީ ލިބޭ އާމްދަނީ އިއްޒަތްތެރި ރައީސް އިތުރުވެއްޖެ. އިއްޔެގެ އަޅުމެންނަށް އެނގުނު ގޮތުގަ މީރާ މިހާރު ދައްކާ ގޮތުން ކުރިން ނުލިބޭ 1 ބިލިއަން ޑޮލަރު ލިބޭ. އެއީ 2019ގަ، އެއީ 19 ވަނަ މަޖިލީހުން ގެނަ ޓެކްސަށް ގެނަ ބަދަލަކު. ޓެކްސް ބޮޑުކުރި. އެ ބޮޑުކުރި ބޮޑުކުރުމުން 1 ބިލިއަން އިތުރުވެއްޖެ. އެހެންވީމަ، ލިބޭ ކޮޅު އެބަ ފެނޭ، ފުޅާވޭ، ލިބޭ ކޮޅުތައްވެސް އިތުރުވޭ. ނުކުންނަ ކޮޅު ވާހަކަ އަދި އިއްޒަތްތެރި ރައީސް އަޅުމެން މި ދައްކަނީ. އެ ނުކުންނަނީ ރައްޔިތު މީހާ ޖީބަކަށް ނޫނޭ. އެ ދާ ތަނެއްގެ ވާހަކަ އަޅުމެން އެކަން ބޮޑުވުން އޮތީ. ޖުމްލަކޮށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ފަހަކުން ދިހައެއް ބޮޑުވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އިތުރު އެއްވެސް ބޭފުޅަކު މި ބިލުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގެންފަ ނެތީމަ ބިލުގެ ބަހުސް ނިމުނީ ކަމަށް އަޅުގަނޑު ދަންނަވަން. އަދި މިއާއެކީގަ މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލް ބަލައިގަތުމަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން މިހާރު މިދަނީ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަށް. އަޅުގަނޑުމެން އެނބުރި އަންނާނެ 11 ޖަހާއިރު މަސައްކަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.